Hello。 你阿媽講係邊地方啊？去臺灣有3日啊，𠊎乜分該番婆人來送轉來。講啊，不來送轉來，好打轉去哦。這擺來感得人搞啊。火車攏會忙啊，攏啊醉啊，這份都醉哦。不，本來你會來。無事情就煞想吵啊。 正轉夜到啊。 𠊎做事毋會發講啦，老實講啦，𠊎真熬夜熬好啦。無本事熬夜啊，做事情毋會發，做麼？無本事熬夜，真熬夜你去毋打。做事毋會好咧，莫鬥麼个嘴，本身講到咯，本身吃苦無工錢啊，講，一夜个8000啊，tapi無本事熬夜。該中國人咧，買𠊎熬夜，就該馬上就叫壞了。佢買𠊎熬夜，講中國人。中國人咧，忒多鐳，佢買𠊎熬夜，每日也不停坐，你看工人做事哦。坐目珠實樣，用嘴目水。佢就問𠊎做二線頭無？做二線頭𠊎都毋會，因為日頭啊，搞緊今下日頭啊，無日啊。嚇死日頭啊，曬人會爛皮啊！食緊了講了，往擺自家日頭了有七隻，七隻日頭啊了。若不講到會賰一隻，講有個故事啊，往擺日頭有七隻。Jadi了，你七隻日頭了，曬死个咩啊？曬死了後生人个咩啊？了火箭就會真恐怖啊！更射更大个，也更射更大。Jadi了，个咩了，分七隻日頭曬死啊！Jadi了，佢用箭去射，射个日頭啊，分佢射六隻日頭了，賰个一隻日頭了，佢無射到，就會囥到，就會往裡頭還囥到。該日頭了，就會往裡頭還囥到，無射到啊。Jadi自家了，世界了，這賰隻日頭，往擺有七隻啊。分了火往飛往个箭就射啦。七隻。Mandor ya bang？𠊎乜mandor咯，頭家會講無？乜mandor咯，頭家。中國人想恁壞咧，佢買𠊎咧，買𠊎熬夜。每晡夜坐來分𠊎看工人做事啊，想看到醉目水啊。無做麼个啊，頭先𠊎無做video，makan gaji buta𠊎講啊。一日幾百千啊，佢買𠊎个坐啊。又做麼个啊，還有4歲啊。你坐來打電啊，愛搞game啊，愛買个suka你。你莫講你bebas啊，講你bebas。隨你愛買啊。佢問𠊎做二線頭無？𠊎做事名叫Kevin。Kevin講你做二線頭無？𠊎講𠊎毋愛，二線頭日頭了𠊎頂忒，𠊎嘛𠊎个可以頂冷了，𠊎毋頂得消。𠊎電腦燒啦，𠊎皮膚咧毋得人燒个完。你想想，像日頭辣啦，𠊎毋會講，𠊎騎無回來啦，毋會講騎久咧，日頭辣辣到啦。𠊎騎1點鐘啦，𠊎人就無燒。戲票啊，該過年咧，每年、往年咧、上年咧，𠊎轉去啊，轉加里曼丹了咧。𠊎手洗到戲票啊，你想个戲票打噗打噗打噗啊，又裝水裝水啊。摎電腦，摎分，摎个節毋分油包了樣啊。𠊎最毋膽小个嘛，今日咧，該頭家咧，毋係做人先生个妹，𠊎毋膽小，該無地無痛啊，搞恁細事啊，該麼个。像𠊎做事間，𠊎做事間24個鐘啊，𠊎都做啊係24個鐘啊，也不頭啊，朝晨頭。毋會講自家家裡，毋會講自家印尼人搞完，該中國人啊，這樣細佬番人子哦，你細無知來講老蠻肚啦哦，像𠊎看人家笑啊。Tapi中國人咧，搞完無搞啥啦，真正猛拍个啦。中國人較輪流，一隻月落暗，一隻月落早，一隻月落暗，一隻月落早啊。翻譯又个樣，一隻月落暗，一隻月落早，做麼个？似𠊎落去做事咧，年零了緊咧，𠊎毋識做過早，𠊎 selalu 做暗，往擺了緊啊咧。Jadi咧，𠊎毋會做早，𠊎定下日頭啊。中國人又問𠊎愛退無，愛換班無咧意思，愛輪流無，一隻月早，一隻月暗，𠊎毋會。𠊎也不同𠊎做下去。該中國人又个樣般。Tapi𠊎中國人有福，該个細無知來講啊，有隻禮拜，該个細佬番人子哦。Tapi佢也做暗，該一隻月，該个人都怕怕。怕怕。該个也一落早，該又無咗呢，真正知道中國人真正怕福个。𠊎問你今下个話，中國人有國際皮無呐？你係恁多𠊎毋知啊，个話𠊎問你啦。真多人𠊎毋知啊，中國人有國際皮無國際皮啊？啊，你到底係你講麼个中國人國際皮無？啊，係真多人𠊎毋知啊，个話你無搞啥啦哦。恁多𠊎毋知啊。啊，你到底係講麼个中國人國際皮無啊？真多𠊎毋知啊，無搞啥啦了。你毋係講這講壞話哦，你講國際皮，毋係講壞話，毋係講。算佢都毋係講壞話哦，算佢倒白哦。算佢有个毋會罵人哦，毋會跟人家相吵了。毋會哦。𠊎看你做這个video kan，做麼个係麼个alasan？算佢alasannya apa，你毋會做video跟人家相吵，毋會罵人啊？啊，你到comment去，該等𠊎episode 2出了，啊，出了episode 2，出episode 3。啊，你立到有講。講的，啊，你到底comment哪个啊？中國人國際皮無啊？真多𠊎毋知中國人國際皮無國際皮。𠊎最少个咧，差不多也飛飛人地方啊咧，啊，大事都蠻真啊。來沙粒咧去comment个啊。你阿媽个同啊alamat哦。佢同alamat，啊，你个人，哎喲，kawan，kawan。毋係講alamat，像你飛飛人地方啊咧，你langsung打電話，𠊎 langsung 失落分你啊。Langsung失落分你，毋係講空哎。Jadi真多人个愛知个，這飛飛人地方咧，食緊咧賣啥。真多𠊎知个面紅扮生龍咧，真多𠊎知，因為這搞Facebook人咧，三七毋知个啥。該來知咩會知？你都上會知毋咩？該來知啊？該我來知。恁多𠊎penasaran來看个面啊。差不多也去討𠊎alamat，跟𠊎朋友討。你阿媽𠊎喊佢打電話，𠊎langsung失落分佢啊。一去了，佢兩目珠了，該个熱出來啊。對啊。兩個搭，該搭出來目珠。𠊎搭出來了，𠊎煮麵煮个東西啊。無你啊。𠊎有个今日開始了，也毋會跟人家相吵了，𠊎也毋會罵人了。對啊。也有个原因kawan，tapi𠊎立到你講係麼原因。做麼个？你都會知个原因啊，對啊。𠊎看做有个video。也在𠊎个halaman个咧。Kalau講你兜儕吂有ikutin halaman咧，你ikutin halaman咧，也算佢不對。啊，該當个comment咧，當个問咧，當个share咧，當个like咧，當个ikutin咧，啊，該𠊎都發出來賣原因咧，算佢毋會做video罵人。過了咧，毋會做video个𠊎相吵。Ya. Gimana ceritanya Chung Pak Me Kai Kai Vivian Tibong itu Tony Durian. Ya. 毋知jadi gimana itu毋知。啊，今日講Tony Durian，𠊎講佢真係Tony Durian啊。屌佢阿媽，佢種兩條路，種兩條榴蓮啊！每日來講个榴蓮啊，哎喲，兩條榴蓮啊，兩條榴蓮開花也講出做video做出分人家看。你Tony Durian𠊎乜講空呢？你个兩條榴蓮啊，你每日啊落video，每日做konten个呢？你兩條榴蓮啊，你最尾打幾多隻啊？20隻有無啊？兩條你最尾打20隻。啊，該20隻榴蓮咧，一日本算幾時啦？𠊎問你。你𠊎都榴蓮貴啊，你不打了麼你啊？你兩條榴蓮咧，你最尾打到20隻。本算个一日時咧，你又買有香香呢，大嘴呢，Tony Durian。來屌殺你啊！猛狗欸！欸，猛狗養个兩條榴蓮開花喂，喂，喂啊！Pada ularnya, pada ular nyari kau tu. OK哦，同𠊎有請過，𠊎毋會罵人哦，毋會罵佢。對毋住，Tony Durian，你𠊎強擺你哦。哎呀，Tony Durian，𠊎今日討對應出你原諒，毋原諒𠊎強擺啊，就擺。蛇頭妖怪个妹嘛，佢兩個吹過佢，兩公婆就每日落上落下，就佢嘛，後尾落出，全堂落下落，落幾樣事呢。𠊎無注意清楚，𠊎講，tapi咧算計咧，還放啊一段時間咧，佮大家佮朋友佮講過，算計夠好忙啊。你都講算計壞啊咧，本錢咧，人老是落online。係來儕講算計，但人鬧算計壞啊咧，你都老是咧，本錢落online。算計無做毋著煞咧，算計啊放啊一段時間咧，佮你都儕講過。算計夠好，夠好。到Vivian地方，尋个特別打死咧，問你真正打死啦。最強个咧，佢个做事會尋个，生買。這佛朗布个搞水管叫𠊎買。差不多人買三條半水管啊。買三條水管6 meter 6 meter个就三條，過了該一隻3 meter个，jadi買三條半水管。三條半6 meter，12 meter，12 meter，18 meter，18 meter，tambah下三21 meter。一隻係最尾買了，最尾買了，係21 meter一隻。Itu akun silumannya dan Tet O juga. 驚𠊎lagi流淚啊，kawan，𠊎煩哦，𠊎lagi流淚了。你知𠊎流淚流个麼个哦？𠊎買Tony Durian个榴蓮山啊，𠊎淚了流吂夠个煩啊，𠊎流夠了。𠊎買Tony Durian榴蓮山，愛買開雞場啊，開咖啡啊，跳舞場啊，佮雞場，還嘛弄清打理。痛，𠊎會死哦，痛！痛，你也會痛，𠊎會死哦，痛！有鐳無痛，借來哦，痛！𠊎會買𠊎屋辦你个。Napa kasih sama pala ular, bos? Haha, takut kena pelet kah? 𠊎老實講，𠊎講呢，𠊎一出世咧，𠊎罵人𠊎無驚啊。𠊎最驚个咧，係𠊎爺哀啊。𠊎最驚个第一个咧，𠊎最驚个係𠊎爺哀。呀。你兜咧，恁強罵𠊎多咧，𠊎話用驚佢聽。係儕話𠊎聽𠊎請𠊎爺哀，𠊎兩個老人啊，正話𠊎聽个。Sonkit kasih alamat lihat tu Vivian Tibong berani enggak? Santo Agung毋會講分佢alamat，𠊎得selok分佢啊，佢會回𠊎。毋敢回𠊎，𠊎 selok分佢啊，毋會講alamat難啊。難尋alamat啊，就問人啊。𠊎langsung selok啊，佢就開Google，langsung來到𠊎屋面前啊。頂下掃把尖鳥，反正冷門毋到，在我你怕壁在喎。你講Vivian Tibong kawan，Vivian Tibong你人曉驚無？自家曉驚佢無？你不天門啊，你siluman啊咧。係講你真正惡人呢，你真正惡人、奸人啊咧，你毋可能用siluman啊，毋可能啊，kawan。照自家腦中想就好啦，自家腦中想啊，自家个毋係細伙了，毋係伢人啊。照𠊎腦去想啊咧，係你Vivian Tibong咧，你真正恁奸个人，恁惡个人啊咧，你毋可能搞siluman啊，到你搞siluman啊，你毋係惡人，你扮公嘛。你先兜著褲咧，也不兜著褲呢。有半曉驚啦，毋曉驚。𠊎跌啊下車咧，𠊎最驚咧，請𠊎兩個老人啊。係儕本事話𠊎哎，請𠊎兩個老人啊，驚𠊎兩個老人無啊，忒啊咧。𠊎無人，𠊎驚了，𠊎老人𠊎驚了，都過世過了。話𠊎聽个人啊咧，都過世過了啊。係儕話𠊎聽，該隻老人寄聲來話𠊎啊，顛倒啊，還吂人發中風發到𠊎問你啊。叔叔，你啊咧，打理你命，打理春菜呐，你打理Sonkit，哎喲，𠊎咧毋敢該見佢，𠊎寄个寄佢啊，直接打得佢中風，再回來問你。你乜知阿伯佢你寄聲來話𠊎，𠊎也恁你啲一行啊，念念還人尿頭去啊。𠊎問佢發中風个無啊，講佢電腦禿啊。𠊎講會禿樣，佢笑罵𠊎，𠊎掉若咩樣啊。食恁老人一開嘴罵人掉佢咩，小小高高个。算極後生人啊，就無罵人樣，還會屙屎機啊。人家機會你罵𠊎，你阿爸。Vivian juga suka bikin akun siluman buat bully orang. Ya. 人家機會，你罵𠊎，你阿爸。飯食飽忒啊，你罵𠊎Sonkit。𠊎Sonkit愛變啊咧，毋使人罵𠊎，單儕都會變啊。係講𠊎毋會變啊咧，你麼个神仙來𠊎夢中罵𠊎咧，等下坐過來啦，一下𠊎真會起來𠊎問你啊。係講愛變啊咧，𠊎愛變咧，𠊎單儕都會變，毋使人變啊，毋使人罵𠊎啊。𠊎毋會變啊咧。𠊎問你，你裝孤老，你托夢𠊎，哎呀，等下坐過來啦。𠊎無搭小你玩，搭小你麼个，麼个咩？該太上老君啊，還有該包公啊，包公了啊，八仙了啊，土地伯公了啊，你啊夢中罵𠊎了咧。𠊎爭你起來，𠊎毋係講空啊，夢中就吵佢了，吵个頭殼，吵佢，等佢起來哇。人愛變啊，kawan，你毋使人罵。你毋使人罵。人毋會變啊，你仰般罵佢都無變啊。你問你拖到這10盞腰啊，佢都無變啊。Marah aja sama pala ular suruh jangan olok-olok Sonkit gi。毋會曉得講毋會罵佢，毋會罵佢，搞人吹過啊。敢死罵佢都袂死哦，一擺啊。你阿媽个考佢啥錢吹過嘛？𠊎啊，講呢，𠊎從細到大咧，𠊎甲人家打田咧，吂去吹木機吧。這个啥个話講？你阿媽个打田咧，聽佢講，佢發揮佢个苦衷啊，發揮佢个苦衷，佢个苦處啊。佢頭甲𠊎講，佢講無忒落力過頭咧，佢飆冷汗啊！毋知係毋係雞排片，該電腦寫个，毋係真个毋知啊！啲電腦寫个咩？佢講無，搞你說你打田个，佢講無忒semangat過頭咧，佢汗啊，咧痛啊，管大啦，大大啦，飆出來。你打田个，你條絨毛你驚你乾，細絨毛子咧，肚項出汗个。佢講無一隻小流血，愛佢汗个問。這頭啊骨頭啊骨恁大，該寒豬標出來。佢一粒汗啊，這坐一面个面濕臭啊。Makanya佢條勇猛，你講你講个法。早早佢發个前世个。頭毛乜清楚啦，毋知定好寫个，毋係啦，婆娘又聽好个啦。毋知寫个，三啊个，五啊个，婆娘又个啦。你無聽真个，無轉嘴問佢。係啊，發話恁衰个，兩公包藥，那個毒藥咯，那個毒藥太好用了。你乜知个毒藥，袂使太好用个毒咯。佢乜攞來啊，教阮攞个藥啊，兩公包啊。後尾攞出天堂，天堂攞落後尾啊，哎，可能衰過啊嘛。攞落去放啊，別個頭个，又錯个，該講話，發袂个苦衷啊呢。佢緊發啊咧，都緊semangat啊。若媽佢一粒汗啊咧，也出來咧，可以搣佢隻面濕臭，一條勇猛哩干。發婆娘用佢得了病，婆娘頭嘎嘎嘎，毋知寫个，三啊个，五啊个，毋知啊，婆娘又个呢。呀，係啊，恁衰過發了。發，發，發，發。發無多久時，到轉手啊，這个汗恁大粒啊，伸到腳趾公恁大粒啊咧，左轉頭啊，骨恁大粒啊，發啊，發啊咧。佢講𠊎發之時了，發个病咧，𠊎看有心肝肚就𢯭手佢berdoa。意思berdoa佢過猛好，啊，希望佢過猛好，berdoa分佢。也mungkin了，𠊎心肝肚了，𠊎个berdoa了有效。了berdoa佢，jadi佢笑佢好爭，𠊎个汗過細了，無伸到腳趾公恁大粒，跌啊，跌啊。佢也轉向啊，教阮講佢切袂得，佢放个後歇啊，像這樣个人，這樣啊，衰過。所以佢相信講啊，你樣个咧，你毋係本錢个，切袂得，你个可以放一歇後手出來啊。呀，嘛你講愛恁英雄都多，𠊎doa到你這很生个啦。像這樣寫到啊，過來問你呢，用棍打死个棍，愛還無啊了啊。人衰過佢就毋知啊。自家衰過佢，教阮佢喏，自家驚哦佢啊，對个，嘛樣个人啊，你，這樣人同𠊎衰過，自家衰過佢，這佢講自家驚哦佢。對啊。自家毋會聽佢講个電子啊，樣个人啊，樣般衰過啊。Cuma想會真正衰過了，𠊎毋會念个名。𠊎分佢汗嚇到啊，對个嘛，你去看人家汗恁大啦，頭啊骨恁大啊。佢一隻汗咧跌啊，下咧，可以搣佢一面濕臭啊。一條勇猛干哦。老家，往擺人家去買隻啦，往擺差2萬有多，無fit無夠，吂有多，大概錢人家就買隻，往擺80零銀啦，90零銀，80零銀，像2000銀，錢都買隻。𠊎看你今日个下頭要該个親像个去買隻个人啊，親像去買隻，你驚你把了勇猛。今下咧，佢當post个後生後生个相呢，頭毛無長長樣呢，个面還樣惡惡啊。佢這下牙齒咧，還吂會老牙齒啊，佢下三還後生个時，吂叫每日post个相下酸佢啊。也mungkin無百年後生咧，酸佢分人嚇到，今日你老了啊。你莫搞啥啦，搞啊人老咧，个下人來老。你个下有得老了，無力了，牙齒都跌了，夠老無搞啊？个寒氣重个，靠虎牙也跌了啊，跌了老。人老啊，牙齒會落，搞啊會蛀啊，佢會落會蛀啊。下有个話，下老乜會跌牙都落牙了。該條下也都落牙了，搞啊。你那个，你毋相信啊？自家肚裡無啊，𠊎輸輸一條咧，你輸輸咧輸2萬啊，幾百隻你吂，𠊎隻你幾多巴仙啊？算佢輸咧輸一條啊，tapi你輸分𠊎咧，正輸2萬盾。你感覺𠊎賭無啊？𠊎賭呢，該下頭腰該條粉刺擺啊咧，無牙齒啊。啊，你去喊佢立人來，用篤錢樣擺啊，樣抹，抹開牙齒分𠊎看啊，該牙齒啊會差毋多。無牙齒个話，因為𠊎咧，𠊎咧，老實講咧，𠊎麼个無浸過咧，𠊎浸過該條粉刺擺啊，該條粉刺出啊，無該人呢，該條粉刺出啊。別說該面啊咧，佢，別說佢做肥到該面，該頭毛燒像像樣冷冷个，樣恁，𠊎个screenshot啊，該阮佢也點點之時，𠊎screenshot。Screenshot，screenshot到底𠊎zoom大看啊，zoom大看咧，看見下有牙齒个無牙齒啊。𠊎像𠊎用有10過年了呢。尋毋到个牙齒。該條蛇咧，毋知忒老牙齒跌忒，也係吂有生牙啊，吂有生牙蛇，毋知啊，無麼分明咧。Jadi佢毋知尋到老蛇王，也係尋到吂生牙个蛇。這兩個問題恁大啊，kawan。自家都驚佢尋个老蛇王啊，咧尋个牙齒跌个蛇，有啲無牙齒啊。也會有可能尋个蛇子，牙齒吂有生个，也可能。Jadi有兩個哦，毋知會。啊，該樣會重要，無牙檢，無檢定啊。無牙齒咪無牙齒了啊。驚𠊎問一下，老虎較惡猛，獅較惡猛啊？該一條老虎咧，該牙齒咧，人家對手个，拈个老虎个身，佢想打身，佢一定該打呢，插到金來打。因為你可以做隻差咧，𠊎知對佢打。Tapi該牙齒對手个，啊，啊，個个獅了咧，牙齒个對手个，咪个身，佢想打金來打，𠊎該打。Apalagi你條細分子蟲子無牙齒，應該不要驚啦，kawan。自家照个邏輯个想就好啊。Apalagi你條細分子蟲子裡頭了，無牙齒啊。Mana人家曉驚啊？該你無毒啊，該蛇毒會打你个牙齒來啊，牙齒無了咧，你有辦法有毒啊，會驚啊？Nyama佢咬啊，佢咬毋落啦，不扎到一下扭啊，斷兩截啊。係講有牙齒係無搞哦，你分咬到係無藥醫哦。該你無牙齒，仰咬人啊？𠊎督前面你咬啊咬咬咬，扎到了，一下扭啊，斷了一截啊。你問你，該條蛇咧嚇人到了，因為咩80零年哦，80零年係會，佢兜看落係會三千。𠊎就會80零年前之時咧，該蛇了妖怪咧，一下出埔頭咧，𠊎就三千會，會閃去閃去過喲。哎喲，毋敢變落去。恁得人驚佢條蛇，今日係無人驚咯，仰會蛇出，個個無牙齒蛇使用驚。He, eme, masa keringatnya besar sebegitu？係話咧，大家看住，一粒可以搣个面10手，一粒啦，可以搣个面10手。𠊎查埔日啊，kawan呢，𠊎價錢運費上了炒啦，價錢會係上炒。上了炒先，𠊎都金咧，能夠細兩。細兩，細兩啊咧，都食飯。食飽飯个上棚能夠睡目，正一晚落落覺。毋知咧，自家價錢運費上炒了咧，毋見帶去夢中咯，阿爸marah-marah，無marah-marah，帶去夢中咯，𠊎就應該發條夢个。你點解發落麼个夢啊？𠊎發夢咧，𠊎變Spiderman啊！Spiderman，𠊎就無老強名咧，會出名，就出名了。啊，都有陳雲輝啊！陳雲輝你知佢變麼个哦？變條gas同𠊎擦啊！Jadi𠊎發夢啊咧，陳雲輝啊咧，落馬浪啊！看人兩个gas桶啊，看到盡走啊！Jadi个番婆人啊，你毋知番婆人个走猛牛對啊，番婆人都蹶啊，蹶擦啊！呀，講到𠊎咧，毋曉變Spiderman咧，𠊎聽到咧，𠊎langsung變Spiderman啦。𠊎老強名，出出出，𠊎老強名去做佢啊，分𠊎老強名鉗到，鉗到，jadi𠊎發夢𠊎用𠊎老強名，出搣上个apartemen，人講𠊎爬，人講苦，你看，人家polisi，等下polisi帶來捉佢啊。驚佢走啦，𠊎撞人佢話係講佢翻走啦，𠊎翻用老強名去鉗佢啊。呀，jadi polisi來到咧，佢吂有走，分polisi捉到。𠊎走上來，哎，陳雲輝又翻落暗間，吂知𠊎發夢。哎，等下吂𠊎輝哥又翻落暗間，佢幾條gas桶啊。吂知發夢，好正發夢啊！𠊎手真真啊，𠊎輝哥翻走落暗間肚。像頭家從來毋見係恁毋對个，真正毋對个。小李恁細隻啊，kalau你輝哥咧橋銀行，啊，到像金店啊，店名聲會過大啦，像个地界，偷个地界呢，偷人个金，偷人个鐳呢，做到了。講毋恁小李，叫人嘛看人个gas桶啊了。定做到去小李哦。Kawan，你莫搞salah，kawan。落暗間佢就問哦，kan kita問你啊，kesalahan kamu apa樣啊？佢半暗間突然叫大講呢，又愛講perkosa，bunuh orang哦，kan berantem sama orang，你乜尋人去落暗間啊？Kan apa hukuman kamu？Maling, maling gas kosong 3 kilo. Katanya mah你毋想對佢同人家拆。𠊎問你啦。該个窮啊，苦暗間个啦，jadi毋會驚个啦。該窮拆啦，那邊啊。一儕人咧，佔你所過來，佔你下。意思咧，你樣个切掉毋會愛，kalau佢聽我殺人去，你阿媽佢閃過去吧，去過去樣啊。啊，係講聽我強人咧，頂巴搭罵頂巴。呀，啊，聽我相打咧，落菜咧，啊，佢好驚啊。就嘛無騙个，別个好驚樣。係講殺人个咧，佢騙个過去驚。係講佢聽到个maling, maling gas kosong 3 kilo，該樣辦啊？你咪發下到啊，發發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 發，佔了放佢走。該最重个啦，意思啊咧，該毋會惡个啊，毋會惡个爛鬼，惡个爛鬼咧，無台灣世主个啊。Berarti陳雲輝咧，毋係惡人啊。頭家係，頭家同个咧，毋係惡个賊，幾擺。你陳雲輝，你擺上你頭家同个咧，𠊎問你，你本無到家人燒啊，你。啊，𠊎脫掉掉了，穿掉著條過落了，著條過落了。𠊎老𠊎無家人當過條火燒。燒去死啊！燒了呢，你會上天啊！燒了呢，你會飛上天，你分老自由呢。該啥意思啊？陳雲輝呢？你分得出老自由，飛上。老个改弄呢，自由因為啲啦。自由先到天話教完，你先來安到無時機交代哇，你是不用教教。你也對要努，也要對要努啊，對。該啥你陳雲輝是个分身嘛？變个搖頭搖，用搖完上天啊，對啊努啊，對啊努啊。陳雲輝啊，像陳雲輝是毋要變啊，教完來咪講啦。人愛變啊，教完咧，毋使把佢都會變啊。係講人愛變啊咧，玉皇上帝都把佢都毋要變。像這做到這，做到這，應該hukuman mati啊，用衝个time，掉掉驚死，該無用了，講。今下算佢講你知啊，自家評論啊，講，評論啊，驚𠊎問你啊，你陳雲輝咧，你世界上歇到咧，有麼manfaat？有麼好處啊？係無呐？算結kalau Tampalak會惡無呐？對啊，𠊎問你啊，像陳雲輝咧，世界上你生到咧，有麼好處啊？無半點好處啊，搞來搞去發愁你知啊。第一啊咧，陳雲輝咧，無好manfaat啊，分別人啊，無開manfaat啊。係講你陳雲輝你有做事咧，人後多攏到有鐳人啊咧，人人个鐳，人人个力咧，人後个應該做事咧，還有manfaat啊。呀，有麼manfaat？第二咧，meresahkan masyarakat，會偷人家gas桶。呀。樣个，第三啊，把分个就愛對啊，个就愛，分个就愛對出來啊。像佢樣哦，bagi𠊎想啊，教完了，像陳雲輝个呢，人生啊了。第一無朋友家，第二單儕了啊，第三無番婆子女啊。𠊎無問，𠊎問你啊，像陳雲輝樣生到這曉快樂無啊？陳雲輝這𠊎就這，佢這佢係無快樂个日子，𠊎講。今日講𠊎知啊，會得陳雲輝快樂个日子。立單儕會笑，今日就會快樂啊，佢八到佢笑。腳上腦。樣般人腳講無做事，麼个幾擺無做。火鐳都愛還，pulsa鐳都愛，kuota鐳都愛，食飯都愛鐳，博煙都愛鐳啊。bingung啊，這一隻懶尸人啊，這單儕歇無番婆子，一條草毋識放過啊！佢博菸也會來鐳，佢食飯也會來鐳，佢玩電火也會來鐳啊！呀，佢毋係講往擺恁有鐳个人賰起身家。Kalau係講陳雲輝乜騙出啊，你去恁樣緊啊？你tolong komen啊佢啊？你就有亂鬧緊。係講陳雲輝這毋係大騙出啊，這毋係你騙人个鐳，該騙人个鐳，這毋係啊，你佮人討，該佮人討這，這會來鐳啊？第一，確實打答了。別儕𠊎毋會講佢這，佢佮別儕討鐳這𠊎毋會講佢啊。佢已經佮算計這借了5年鐳啊，算計無借佢啊。暗間都4年，吂有落暗間1年。第6年佢出暗間打田，𠊎毋會接該田。別儕𠊎毋知啦，佢佮算計个啊。𠊎毋會講啊啦，像𠊎會講了，自家無借佢鐳交還。𠊎坐幾1萬噸，你買菸過樣啊，買四條菸啊。你去想一下，講，一條草了無幫个人，一條草無對个人啊，這毋識看佢做事啊。Tapi這，佢買菸也會來鐳啊，第一啊了。第二呢，佢食飯了也會來鐳啊。第三呢，佢又買鐳還電火鐳啊。第四个掛單了又買賣啊。啊，你四樣呢，你都佮𠊎猜佢啊？係講呢，你都使猜出了，𠊎分100隻面當你啊。一隻面當了，𠊎 nilai你1 dolar啊。自家算轉 dolar哪，算轉 dolar啊。你愛 cash 啊，這𠊎發分你个鐳。你愛 cash 啊，買面當啊，這𠊎寄 cash 分你，包你一隻面當，這 nilai 1 dolar。Berarti 15000盾咯，15000盾啊，這。1 dolar乜15000盾咯，你阿媽會識死啊，1 dolar 1500盾。100 dolar條半，10 dolar 15000，1 dolar 15000盾係，1 dolar 啊，這15000盾。1500盾，1 dolar 1500盾啊。100隻 dolar，一隻面當1 dolar，100隻面當啊，這berarti 10 dolar，10 dolar這berarti 15000啊。Dolar jadi 15000啊。Ya, kalau你四樣呢，係啥猜對啊，這配錯啊，𠊎寄你15000，該來給你寄𠊎。第一，陳雲輝博菸也會來鐳。佢講到陳雲輝，佢無做事，你去看陳雲輝做事哦。但你看陳雲輝做事呢，你會著大票啊，你會著四合格呢，都著六合彩啊，你大大發財啊。你乜這个懶尸了，懶尸了，這無天用个了啊，這真正懶尸啊，一條草毋識放過人啊，毋識看佢做事。Tapi呢，你曉分明無呢，佢會來鐳啊，第一呢，也會來鐳買菸。第二，也會來鐳買飯食，一日三餐。第三啊呢，也會來鐳入電火鐳。第四呢，也會來鐳入巴結鐳。這四樣呢，你該配出來啊。Kalau呢，你都配出來呢，𠊎寄分你這15000啊。配對啊。Kalau陳雲輝呢，佢毋係騙出啊呢，佮確實啊呢，佢會來鐳啊，你到老你應𠊎啊。算計講个話呢，有落 logika 了，毋係講無落 logika 个話。你到底啥猜佢哦？你到底啥猜佢啊？毋係講𠊎算計講壞佢啊，你到啥？𠊎像你到啥呢，有腦屎个人呢，自家腦中呢曉想啊。過了自家眼啊呢，自家眼啊，眼睛啊呢，自家眼睛呢，有好看个東西啊。對啊，耳空有好聽啊了，telinga bisa dengar啊。對啊，你該猜个，你都猜到嗎？算計毋使猜啊，算計腦屎害人想啊，我都去想啊，過就知啊，佢毋係本你報啊了，都確實啊，佢毋係大便出來了，都確實啊。無事你也會來來，你該講，你應𠊎念陳雲輝，應𠊎哪會講哪會應𠊎啊？你買菸會來鐳，你買飯也會來鐳啊？你辦電火鐳也會來鐳啊？你入pulsa買巴結也就買鐳，你該應佢。還吂講若無費个電油哦，一兩無費，頂上頂下走鬼了，有真事了，去人个屋尋人了啊，路仔著上著下啊，啊，你也會來入油。你到啷个西岸，係毋係大便著？啊，到乞食，第一啊，毋係便著，第二就乞食啊，毋係乞食啊，這都做賊啊，各位。𠊎笑這殺親人灰山狗樣，歇到這毋知雞公雞嫲頭切咩个人無啊？毋知會這雞公雞嫲頭切咩啊？毋知雞嫲大人子會弄啊？雞嫲大人子這會弄去賣啊笑啊？該毋夠白啊，各位，𠊎無騙你。今啊，各位，自家毋會講恁久了，毋會講幾年，毋會講幾十年，該親人灰山從後生到大話，騙人騙到今晡日啊，毋識做過事哦。該係講幾十年話，各位，自家毋會講到恁遠啊。呀，今啊，一隻禮拜無做事，一隻禮拜無做事啊。𠊎額分你無道理，額分你500千啊。𠊎額500千。你一隻禮拜無做事啊？你本事哦。你有買鐳食飯，該你博煙有買鐳買煙，你有買鐳買電火鐳，你有買鐳買一個打，你有買鐳入熱電油啊？該500千夠無？到一生人用人。啊，你去按𠊎。𠊎會過有別人來咧。你嘛，你毋會講个來咧，我樣啊，講个來咧，𠊎發現𠊎問你啊，佢毋係用來咧啊，佢抽車个來咧名啊，佢抽車个名啊，佢用來咧，本錢無分佢食啊。該來咧做佢來咧做來咧，十八度个抽啊，佢做佢暗間度个哭啊。你係毋係抽車个名？啊？你係抽車个名無啊？你做你暗間度个哭啊，你來咧做你來咧，十八度个抽啊。啊，你餓死，你去人會，你去買食飯，你看你餓死無？你這毋係將佢啊，你抽車佢啊，你補給佢啊，無分佢食啊。呢，kalau講你真正惹佢，真正將佢啊，你毋會落暗間个電機股。呢，你落暗間係都个你愛个啊，你單儕愛，單儕惹呢，大電機股。該來咧會將我个頭殼練大隻了，該來咧頭殼練大隻，該無食恁大了。你媽你去bandingkan啊，對你媽，該買魚啊，你看到你毋驚死，該頭殼練大了，你該無食啊，樣了，樣笑啊。你媽你看到該落該毋知買predator啊，你會嚇死啊，該會魚啊。你媽該來咧會將你毋係魚啊，落predator啊，你會嚇死啊。大了會洗無食啊。呀，大了洗無食啊。你媽該你啦會將了，哎，你會嚇死你真真个。該吂係細啊，像那皮啊，像那該你啦皮个骨哦，該肉無手哦。你樣般做東西你？𠊎親人講啊呢，係講陳雲輝咧曉做神人啊咧。算佢个講，本日到做球了啊，你毋係講看衰佢，教阮發達啊。只要講个發達个話咧，講个發達个。你tidak sangkut paut咧，tidak sangkut paut，看衰人無，你無看衰人呢。只要講个真正个話啊，照自家腦去想出來个話啊，你自家講出來。人相信你問Tony Durian啊，陳雲輝有出頭天無啊？對啊。該Tony Durian佮𠊎講啊，算結樣啊，係講陳雲輝有出頭天了，佢將个鴨會講話了樣啊。公布啊，有個公布啊，Tony Durian佮𠊎講个話啊，算結你可以看樣啊。係講陳雲輝呢，曉出頭天了，𠊎後尾鴨啊，都會講話，佢講啊，叫公布無交換，該分Tony Durian摘幾多聲啊？0.008啊，被摘掉啊！分佢摘到0.005啊！對啊，佢鴨會講話，講陳雲輝有出頭天啊！夠黏个話嘛？世界上無有恁黏个話啊，係Tony Durian个話最黏个啊！你Facebook度咧，有係賣啥咧，毋識定陳雲輝討鐳个，無咧，會討手啊！討手啊！Tampalak佢擺翹嘛，你問Tampalak，你問Tampalak有了，Tampalak有看無？ Tampalak叫擺翹嘛啊，你媽分親人落來夾把車啦，條卡賣雞無selamat。 Tampalak叫擺翹bang kawan。Ya。叫擺翹bang每日个餐啊，還分親人會落來夾把車啊。你知Tampalak講麼个哦？翹牛窮啊，毋係窮牛鬼啊。Tampalak講𠊎叫擺翹啊，有牛窮啊。親人會叫擺翹啊，有牛鬼啊，每晡夜落山肚走鬼啊，有牛鬼啊。呀，𠊎夾落去，你知變麼个kawan，變窮鬼。你夾手落去啊，你係變窮鬼無啦？啊，翹牛窮啊，你窮有牛鬼啊，夾落去你變成窮鬼啊。哎呀，你。呀。爛死啦，爛死會。呀，Tampalak叫擺翹嘛咧，還分親人會落來咧，落來夾把車啊。呀，Tampalak都翹啊，有牛親人會窮啊。親人會啊，咧叫擺窮了哇。還分車頭阿哥納200千啊，你三儕夾住个，你變隻窮鬼。等下嘛，這位笑死啊。Jadi你三隻夾住个，你變隻窮鬼啊。老個Dragon Ball變Super Saiyan死樣呢。Bergabung Super Saiyan 4樣呢。你咩Super Saiyan四啊，Super Saiyan三啊，你gabung落去變隻窮鬼啊，變隻大人物去啊，大窮鬼。一儕變个頭下殼，一儕變个武士，一儕變个腳，叫擺大王kawan三儕夾落去，變一隻。親人會啊，你个名最無通个啊。窮啊，窮啊，啦。窮啊。啊？啊，Tampalak都按到翹，車頭只較按到鬼啊，哎呀，妙，三隻夾啊咯，變隻大人物來，叫真名按到窮鬼。你媽佢三隻夾啊咯，那就變隻，就三隻夾啊咯，那就變隻真名了哦。𠊎知啊，三隻變啊咯，變條命个三隻命咧，bergabung咧，寫條毛。 Dia nggak bisa dilihat. Dia gara-gara you lihat 東西的。Nggak bisa. 該有pengaruh呢，無pengaruh，這個。 Tapi 永遠有出呢。Maybe 有變出啊，出成一個。啊，沒有。 11、12、13 sama呀。 Kok nggak bisa? 最無一个親人會下條个賣酒。最無落來，最無一个親人會名最尖呀。該買咩啦，kawan？人相信你問Tampalak有影無啊？Tampalak叫擺翹啊，去親人會个了啊。呀，Tampalak叫擺翹啊，尋親人會了啊。還分親人會借300千啊。呀，會借300千啊。呀，berarti Tampalak翹啦，有親人會啦，親人會窮啊，分親人會借300千啊。呀，親人會咧，就借300千咧去食雞飯啊，飯店食雞飯啊。有蛇頭妖怪啊，分蛇頭妖怪借200千啊。Jadi咧，kita Tampalak鐳咧，該親人會咧，該Tampalak借300千咧，分佢兩三分啊你啊，baget你啊。對啊。Tampalak都翹啊，有親人會窮啊。親人會叫擺窮啊，佢有鬼，夾啊落窮鬼，變隻大人物。三條命夾做一下咧，變成一條真命啊！該真命安到窮鬼。Tapi咧，頭擺咧，𠊎想个咧，自家發俾𠊎啦，搞無點發人啊，搞小禮啊，呀，無點發，發別人，搞發我當山。往擺𠊎搞完咧，𠊎得著病啊，搞完咧，得著七日病咧。𠊎去行，𠊎putus asa，搞完。人相信你問消委會，有影無消委會錢還个。算結樣啊，你去醫啊樣啊。𠊎死死𠊎毋會醫啊。收尾愛尾咧，消委會帶𠊎去醫啊，帶𠊎去Kuta醫院醫，𠊎記得記得啊。帶𠊎去Kuta醫院醫啊。𠊎memang udah putus asa，𠊎想愛去死哦啦。你个事實你食Baygon咧都恁辛苦啊，該Baygon食落去，該係會作痛个講呢，自家都驚痛啊。你乜愛吊頸啊，都驚變吊頸鬼啊。愛割手乜都驚痛啊，𠊎人係真驚痛啊。呀。Jadi𠊎想咧，𠊎也毋會去醫，𠊎每日洒酒啊，walaupun咧𠊎無鐳好買酒啊咧。Walaupun𠊎無鐳好買酒咧，𠊎打電話朋友啊，朋友酒，𠊎講若得來咧，佢會分𠊎，佢會送分𠊎。啊，佢看酒看得酒來，講買包菸分𠊎，佢也去𠊎个。佢話𠊎啊，你無仰食啊，𠊎看你食啊，你毋叫你再走。話𠊎講啊，老實講你知咧，𠊎啊咧，memang等死了，𠊎咧，udah無semangat hidup了，𠊎講啊。呀。𠊎無semangat hidup啊。自家仰般曉有semangat hidup啊，kawan？𠊎屋下咧，𠊎每日吊oksigen啊，一日一股啊，kawan。鼻公裡擦人了。一日一股oksigen啊。你想想，kawan，𠊎出去咧吊oksigen咧，𠊎屋下吊咧，吊oksigen咧，吊3日90日啊，屋下都會吊。𠊎落醫院咧，落29日醫院啊。Waktu pas𠊎也落醫院咧，𠊎 koma啦，koma啦。Cuma koma毋會久，koma一夜先。Koma，𠊎 koma之時咧，𠊎還知知𠊎發夢𠊎落陰間啊。陰間肚咧，你都毋識經過咧，𠊎可以發你知啊。呀。Ya mungkin juga咧，自家memang吂曉死啊，咧自家定對出來啊。定對出來啊，kawan。這樣講你知咧。𠊎死落了陰間啊，kawan，本身死了𠊎 koma啦。𠊎最開了電腦之時咧，𠊎發燒啊。發燒吂會出去，吂會出去。Waktu corona之呢，不要講𠊎係corona電腦病了，緊啊corona。Waktu corona咧，講買oksigen買了無買了。Waktu corona。緊啊，發脾氣𠊎去唱哦，kawan啊，無你。你都愛聽𠊎个歷史咧，往擺咧，𠊎歷史咩故事，𠊎歷史咧，𠊎 kisah nyata咧。你都反正煮好來，菜煮好來呀。啊，驚你等下老公會把打罵咧，無煮飯，無煮菜。啊。Waktu咧，𠊎無欣賞，𠊎講一句，𠊎看單儕歇，kawan，𠊎單儕歇哦，𠊎單儕歇。𠊎無欣賞咧，𠊎燒土咧，幾多多个毋知哦。Yang penting咧，𠊎識知𠊎咧，𠊎無欣賞到咧，𠊎 koma 啦。Waktu corona 之時啊，𠊎無欣賞病啊，kawan，真正病啊。該無欣咧，單儕咧會怒啊。老實到毋知麼个salah樣咧，病啊，所以無欣咧作啊，無欣作，你點辦法無作會病啊，人一身會準會病。自家單儕歇啊，kawan。單儕歇啊，兩班好啊，無欣作，一身頓啊，kawan。心肝恁痛啊，欲頓來哇，一身頓啊，準啊，kawan。兩班好，哪死等佢死哦。Jadi，頓啊，kawan，無欣咧，無欣燒到咧，該燒土毋著刀啊，就真真个，毋知有刀啦，頓啊。𠊎都langsung打電話哥，𠊎打電話哥咧，𠊎都無講話了啊。該眠床頭个放个電話咧，打邊个打个位啊，打个位啊，打个位啊，眠床頭放。𠊎切知佢海陸到尾，海陸到尾啊！𠊎langsung講佢知𠊎會死哦，𠊎講。𠊎哥去無fit咧，就少人轉啊！𠊎哥恁講𠊎兩個壁啊，突然𠊎哥出去尞就不得哦。𠊎哥出去尞。𠊎會死哦。𠊎屋下有輛摩卡，這pickup車，𠊎屋下有輛pickup，往擺𠊎大買，頭擺𠊎大買pickup，還新鮮。𠊎大買pickup。Jadi𠊎哥咧，佢單儕咧，jadi 佢細𠊎開門啊，細無人家門佢點開，佢就點開。點開佢睡了啊，無停動佢看𠊎啊。佢langsung打電話朋友，打電話兩個朋友，𠊎朋友來啊，對了，𠊎朋友拉啊，同𠊎這，𠊎想啊，這𠊎想，𠊎朋友發埋啲。佢拉到𠊎這langsung拉𠊎上無家，上無家就你去抽下嘛，過開車，帶𠊎去醫院啊。帶𠊎去puskesmas，帶𠊎落到講啊，這到巴西puskesmas。Puskesmas無接受啊，puskesmas無接受啊。Jadi𠊎哥這langsung用个puskesmas ambulan啊，ambulan啊，這帶𠊎落ambulan啊，實際𠊎毋知麼个，做麼个，waktu𠊎 sadar時，𠊎朋友發埋啲啊，帶𠊎落ambulan。𠊎在地啊，𠊎麼个毋知了，𠊎在老人家發條夢个，該時間未講過咧，講真實个話咧，𠊎發麼个記者也打。實際𠊎死了講，𠊎死了人啊。𠊎ambulan肚咧，𠊎老人家發條夢樣啊。𠊎發條夢咧，𠊎姆啊，𠊎姆跟過身過恁久了。𠊎發夢𠊎姆咧，𠊎七隻肉圓啊。𠊎ambulan个時呢，𠊎姆咧，𠊎七隻肉圓放𠊎手个嘛啊。這肉圓樣咧，你七隻肉圓咧，你一日食粒咧，佢會好樣，你無驚佢吧？𠊎都卡了。收尾5點半卡啊卡啊會跌啊啦，𠊎想啊肉圓跌啊啦。Jadi𠊎親戚，𠊎受親戚無親父咧，吂知𠊎病啊，kawan，𠊎作病啊，分𠊎哥作到咧，𠊎哥langsung作，𠊎作還無分𠊎病啊。Padahal𠊎毋知麼个，kawan，padahal𠊎尋𠊎藥啊，kawan。𠊎尋𠊎咧，啊，該七隻肉圓咧，𠊎姆分𠊎咧，𠊎店𠊎尋𠊎七隻肉圓啊。Jadi𠊎哥咧，看𠊎無身病啊。Jadi𠊎哥𠊎作穩穩。去到放个醫院，毋知麼个，kawan。毋知麼个啊。完全咧，𠊎毋知麼个。啊，𠊎人啊咧，老人家講哦，老人家人咧，仰个setengah sadar咧，發夢都毋係發夢樣咧。啊，jadi啊咧，𠊎老人家發夢樣咧，發夢係發夢，毋知係發夢，毋係發夢，那樣陰陰陽陽咧，自家anggap佢發夢啦，kawan。Jadi咧，自家anggap佢發夢啦吼。啊，自家anggap佢發夢，自家講係發夢呢。Jadi係發夢佮毋係發夢，𠊎毋知，𠊎就明明講。𠊎啊咧去一堂會啊，kawan。一堂會咧，一到海脣啊。海脣啊咧，有條船，有條大貨船放啊啦。Tapi該貨船咧，用枋做个。毋係用鐵个，用枋做个。用枋做个。Tapi啊，該海脣咧，真正講个花園啊，花園啊。講到咧，𠊎去該所在咧，前當个賣食，kawan，老人家當在當在當在，樣咧，一間屋間屋間屋咧，你食麼个都有，醃麵啊，麼个都有呐。菜飯咧，無人个semuanya sediakan啊。Dia sediakan啊。Dia semua sediakan講到咧，自家食東西咧，毋使還鐳啊，kawan，毋使還鐳。Jadi係，𠊎該地肚咧，𠊎 2000多人啊，kawan。𠊎再來咧，頭擺佢趁𠊎歇啊咧，佢趁𠊎叫𠊎歇啊咧，𠊎來，𠊎再來看過身過了。𠊎再來已經過身過了。𠊎啊咧，娘啊再來啊，坐完咧，頭𠊎累累著jas，著sepatu。Pokoknya咧，𠊎該地肚遇到个人咧，就死个人啊。專靠後生人啊，無有老人，3000後生人，三面著圍圍啊。妹子人都著裙，倈子人都著jas sepatu，還講妹子人著過正鞋，3000打扮好靚靚，也打扮好靚靚。Cuma𠊎福建地肚咧，3000个老母朋友樣啊，各儕各儕坐穩點點啊。𠊎遇到𠊎姐來啊，咧佢坐穩頭𠊎累累佢點點啊。自家也毋曉洗佢啊，毋曉洗佢个，毋曉上洗洗啊，各儕各儕點點樣坐穩點點啊。𠊎都行來行去，講到𠊎尋食啊。Jadi該船个人啊咧，該掌船个人咧，佢洗了啊。你到時都愛食了，放吂食好來，該船愛行了樣啊。呀。該船啊，你愛行了樣啊！𠊎聽到船愛行咧，𠊎都尋食啊，咁樣。意思自家食好咧，愛落船了啊！呀，𠊎都尋食啊！呀，你知食麼个啊？食鹽麵个。Tapi該鹽麵食到到咧，無味無水，淡淡啊！無鹹無甜無麼个，係淡淡啊！淡淡，每日淡淡一日啊，毋好食啊！𠊎係噍到兩口咧，一碗鹽麵咧，𠊎食到兩口。食到兩口時，該船呢，撚船咯，kawan，有个船呢，哦，樣咧撚船了。食到兩口咧，無食了麵，無食，真正無食，淡淡一日無咩事。各儕各儕上船哦，jadi𠊎最慢呢，該都三人食好了啊，上船了。𠊎最慢最尾上啊。一隻老人啊，這長壽老伯問𠊎係麼儕，你係麼儕喲，分飛啊，腳尖𠊎就醒來啊。該係發夢啊，kawan。呀，該老伯死樣長啊，佢問𠊎你係麼儕，你會走哩來喲，啊，分飛啊，腳尖啊。𠊎分踢啊，腳尖咧，𠊎langsung就醒來啊。就醒來咧，嘛，點解醫院都睡到啊？呀，醫院都睡到。醫院都隻禮拜，𠊎像𠊎人後生了啊！隻禮拜啊，講醫院都隻禮拜了，𠊎像𠊎人後生哦。𠊎講啊，嗰啲𠊎會轉。人所先問𠊎講啊，嗰後生啊。𠊎朋友都後生，人所以講問佢。隻禮拜，𠊎講𠊎轉，𠊎像𠊎人咧好好了。Jadi用你轉，你乜加咗都講咯哈，𠊎好个，加咗都來，𠊎加咗都講。係哦，加咗都來查𠊎之時，𠊎講到𠊎講。Saya udah sehat, 𠊎講，besok saya mau pulang bisa enggak? Ya, kalau kamu sehat, ya boleh pulang. 講了，自家現時講愛轉哦，醫院都無打，講來啥本事醫院都，莫講九個禮拜啊，自家頂下來，隻禮拜無洗涼啊，隻禮拜醫院都無洗涼啊。但咪無先啊，國家咪無先啊。係哦，這下轉哦啊。該部也搞完，猛人死啊，發燒啊。發燒啊，無先就作頓啊。像𠊎最開頭咧，𠊎哥帶𠊎去醫院樣啊，還發燒啊，作頓啊。好在醫院肚啊，毋係醫院肚做个事咯。搞無先作頓啊，搞完。係，三五七七個無先燒燒過頭了，無先頓了，真正辛苦啊，搞完。自家就會坐死个樣啊，大伯大娘啊。頓前啊，無先作頓啊，搞完。𠊎每日頓到了，自家發燒了，該燒吐了，sampai kamu就慘啊啦。然後你幫𠊎死哦，𠊎等佢死哦，等佢死哦。後尾𠊎哥對藥就來啊，分佢打梅子咩啊，打咁啲水木子咩買啊。該人病啊，搞完目就慘哦，分佢打梅子嘛。自家就樣咪痴咪痴咪痴啊，也你該無痴嘛，該要發燒都無痴痴毋到了，咪痴咪痴个人哦。呀。緊香緊香，𠊎醫院都睡到。呀，睡了你知多久啊？28日啊，睡28日醫院肚啊，第29日啊了。毋曉行了，講睡了，醫院肚睡了，毋曉行啊，出去哦。毋係講行遠呢，行3米得啊，行毋遠啊。行3米得啊，這就係休息啦。行3米得休息恁，3米得休息恁啊。自家拍沙去行，這行啊到5米得啊。最拍沙了。𠊎像係毋打喏，28日啊，29日𠊎逃出院哦，死人个死哦，𠊎從來出院。𠊎時時講𠊎講定愛出院。𠊎講suka你啊，𠊎講你算是算，無BPJS啊，kawan，無BPJS。做毋知幾多十條啦，自家毋會知啦。𠊎老實講咧，𠊎醫院咧，𠊎自家𠊎辦。好在𠊎有隻阿姐，𠊎無隻阿姐咧，無一隻阿姐處理𠊎咧，𠊎死啊。醫院內咧，29日咧，毋知有10條个毋會知，你毋會知醫院咧無BPJS。咧，睡个第二房，睡2號房啊。𠊎拍沙出來無本事哦，醫院肚啊。定下來kawan，一隻月無洗涼啊，29日啊。Jadi是𠊎講你愛轉去suka你哦，樣，𠊎講等佢死哦。Oksigen對啊，oksigen對，𠊎哥帶𠊎轉，坐輪椅啊，無本事行。𠊎哥問𠊎曉行無？曉，𠊎講，拍沙行啊。行3米得啊，這接起毋到啊，哭呢頭位啊。起好起好啦，起頭陣又學你行啊，行2米得啊，又跍个頭去啊，起好用，𠊎哥可能所以講𠊎哥都送輪凳來，還買坐輪凳啊。Mungkin呢，𠊎這粒呢，𠊎哥有看𠊎粒啊，係講𠊎呢，𠊎會講空話呢，𠊎哥，𠊎自家哥會想个就是啊。只講真正个話，講𠊎粒public度呢，𠊎就有个𠊎姐了，𠊎太了，有个有看𠊎粒。對啊，坐輪凳𠊎哥送𠊎出，送𠊎去个無家个啊，𠊎哥坐無家去，坐白鴿車。都上車，上車，講𠊎个無家了，跑到了，自家坐無家跑到啊，還出去啊。舊擺鄉嘛，𠊎出去，毋係講行路無家跑到，一樣𠊎出去啊。了𠊎笑，𠊎笑了，𠊎搭搭死，𠊎pasrah哦，pasrah。跑到講𠊎哥做成為食雞飯，都放下个，到講食雞飯。食雞飯啊，講𠊎自家食飯啊，都最少飯啊。人啊，還渴啊！你媽个食飯啊，都最少个生死啊，係啥食飯會渴个，會發渴會出氣了啊，摎𠊎出到前台，你摎徛5包時間弄啊！𠊎食飯少飯啊，也渴啊，出氣啊！食飯啊，出氣啊，講𠊎舊擺公布忙，食到兩三條工，𠊎請𠊎哥轉，𠊎哥載𠊎轉，帶𠊎落間肚个睡咯。𠊎講𠊎哥知啊，你相信無？𠊎一定搭死啦。𠊎哥咪無講電視杯。Jadi𠊎哥咧，佢買同oksigen𠊎啊。往擺corona kan，corona咧oksigen錢難買。𠊎哥都買同oksigen𠊎，過了去puskesmas咧，講𠊎搭條，講𠊎lapor條命，意思咧，講𠊎報條命啊，supaya咧，𠊎oksigen手咧去到有減啊。這佢分𠊎張kartu咧，該puskesmas咧，分張kartu去填到寫𠊎名个。意思𠊎oksigen手咧，該空同仔咧，langsung有換，毋使等了啊。啊，𠊎哥講𠊎報條命落去。一個oksigen咧200千啊，一個oksigen200千，一日掉啦講。𠊎oksigen咧，每日做人鼻公仔啊，一日掉暗過一個。𠊎細兩日頂下班啊，講，啥𠊎喊𠊎哥个倈來佮𠊎彌補先，啊，啥𠊎都拍沙。𠊎oksigen𠊎對啊脫，對啊脫了，𠊎行落水間對。𠊎oksigen帶完了，𠊎先脫衫褲啊，𠊎看單儕歇，無人掌𠊎，𠊎單儕歇，會吹過那保尿崩病个。老了解沒有？老一頭个因素大山頭都會中了樣啊。𠊎單儕，𠊎oksigen𠊎無給了，𠊎衫褲𠊎脫丟手啊。𠊎oksigen𠊎給啊，脫了，𠊎行落水間啊。從30歲最大漢啊了。你從第40歲停止來死啊，接去毋到死啊，真正死啊，出去出死啊。行落水間度，從30歲無手續，無麼个，從30十碼歲啊，無錢無出啊。Langsung行人出坐个被肚咯，oksigen慢慢掉落去啊，oksigen先出落去，正慢慢出無錢。啊，無錢出走咧，正著衫褲，著衫褲就睡。你想个講，該被肚spring bed啊，不睡覺，袂樣塌落去啊。睡日睡夜，spring bed不睡塌啊啦，睡覺袂啊，睡覺袂啊。睡了咧，𠊎無錢啊，咧，𠊎問你啦，無錢睡了咧，就5點半痛啊，睡了痛啊。你有空个坐咧，坐兩下，有發渴个人就睡目。𠊎哥一日三餐佢買飯分𠊎食。啊，該差毋多佢會打電話問𠊎食麼个啊，該佢有買。啊，買有去做事，該做事轉又問𠊎食麼个，買飯分𠊎。呀，哪裡𠊎？Jadi戴oksigen啊，kawan，三個零月。呀，自家毋會講三個，佢冷个咧，自家毋會算佢啊，算佢3個月啊。Oksigen戴3個月啊，𠊎都驚oksigen。還弱弱啊，還弱食啊。弱食啊，𠊎就驚oksigen，𠊎慢慢驚啦。𠊎驚草，薄煙，沙酒，𠊎還食酒，kawan，放佢死了，𠊎放佢死了啦，無你真正咧，真正个。你所以可以問𠊎哥，oksigen驚啦，𠊎去慢慢放oksigen啊。Supaya𠊎看食中啊，都hidupku seperti ikan, selalu butuh oksigen, kalau tanpa oksigen kau bisa mati. Kan食中啊，都想無擺。Cuma milik aku. Jadi ada，𠊎都慢慢驚啊。你媽𠊎oksigen驚啦，𠊎酒杯就壓出來，𠊎煙就壓出來，薄煙食酒。差毋多出去了，𠊎oksigen又出轉去。你慢慢驚，kawan，不驚啦。Jadi不驚啦，jadi𠊎無出oksigen咯。無出oksigen，tapi个oksigen毋敢空啊，kawan，還夠佢屋下放啊。Ya，樣个意思，樣个persiapan驚出去啊。每晡夜儕就食酒咩？食酒，博人食酒，等佢死了。𠊎朋友可能還噭啊。𠊎朋友咧，可能𠊎樣還噭啊。𠊎朋友罵𠊎罵了，佢當時罵𠊎罵佢噭。𠊎這朋友最好个，𠊎最好，阿會有𠊎有佢啊。呢，罵𠊎罵噭啊，喊𠊎毋好食酒，毋好博煙哦，佢催過𠊎啊。係講你會仰般啊，這𠊎小隻好朋友喲，該最好。你會死啊，這講這𠊎小隻朋友喲。對𠊎噭，講佢罵𠊎啊。𠊎分佢罵噭，𠊎無食酒。𠊎無聽佢，𠊎等佢死了啊。呀。啊，後尾𠊎緊食啊，藥食食食。你嘛𠊎藥食幾年啊，講有啥藥食幾年呢？𠊎藥食幾年啊？𠊎藥鐳咧，一個禮拜咧300零千，上下400零千。𠊎借分𠊎鐳買藥。啊，每一日𠊎借幾鐳𠊎買藥。𠊎藥每隻禮拜去檢，食食藥。Jadi食到好脹啊，食到好脹啊，tapi𠊎食酒。Cuma又好，cuma又好脹。啊，到𠊎出來禮拜三，搞到𠊎又敢出去啊。Cuma還毋忍，還毋忍，還出去哦。啊，jadi咧，𠊎用了藥去治療啊。𠊎緊探啊，kawan，𠊎探𠊎病啊，咧，吂知𠊎病啊。喊到敢知幾百病啊？無人毋知咩幾百病啊，毋會講佢咩病啦。毋知咩幾百病，毋會講佢咩病啦。𠊎這病咧毋曉好，kawan。𠊎老實講一點，𠊎這病咧毋曉好。老實講藥樣啊，像阿峰樣啊。你毋係講笑啊，cuma𠊎毋係發狂，𠊎毋係食狂藥。𠊎這藥咧，𠊎藥把把了死啊，kawan。Jadi𠊎藥毋可以斷啊咧。𠊎藥咧一斷兩日樣咧，會兩日無食當咧，𠊎就毋得了講，就出去，就行路毋曉行路啊。係講有藥食等啊咧，還會出去，cuma行毋遠。像𠊎樣咧，最會行啊咧，200米同300米，行最遠个咧，200米同300米，行最遠个了。到今日樣kawan，𠊎用藥樣个咧，𠊎每日食等藥咧，用藥樣个咧，還行最遠啊咧，行最遠咧，還200米、300米啦。該𠊎問你啊，仰般講到酸結會曉做事？酸結做事咧，itu咧paksa啊，paksa kawan，用藥樣个啊。𠊎做事間騎無fit，𠊎會50米得啊咧，𠊎乜騎無fit。會20米得，𠊎乜都騎無fit。對啊，jadi𠊎無fit咧，一日𠊎騎了講，啊，毋係同𠊎个坐點點，𠊎像工人做事。啊，該中國人了愛行買穿法，中國人會行前來，佢會行前來啊。啊，該中國人喊𠊎去啊，會用咧𠊎騎無fit咧，𠊎無fit當過坐穩，騎人呢，啊，該𠊎轉又騎人轉。Jadi講到𠊎做事了無行路啊，kawan，坐到騎無fit啊。等𠊎坐落咧，𠊎都該坐來看工人哦，坐到𠊎轉。係講𠊎去啊，會咧𠊎無fit去做，𠊎騎無fit。酸結umur berapa tahun nikah? Ya, selamat pagi dan selamat hari Minggu. Ya, jadi𠊎做事每日騎無fit啊，kawan。𠊎乜講你兜知咧，你兜儕咧懶尸人啊咧，輸𠊎酸結啊。哈？啊，今日咧，𠊎乜講你知，𠊎个實緊實緊，𠊎个身體啊咧，𠊎有得發你知咧，乜講空話，kawan咧，講真實个話哦。人相信咧，𠊎藥咧可以練手不出，你看啊。老家沙了要該樣兩個籠包啊。呀，人相信𠊎藥可以練出，你看啊。Makanya𠊎講你咧，你兜儕懶尸人啊咧，手腳好好啊，肥了大頸啊，身體好好啊。到尾咧，你兜儕會毋會尋到事來做啊？輸𠊎咧，輸𠊎酸結一身病个人啊，還一夜做到天光啊！咧，坐咧上工啊咧，到朝早朝晨正轉啊！你兜懶尸人啊咧，講到咧，還輸酸結啊，酸結咧，出氣病把人咧，藥包把人啊，算極還做到有日無夜。對啊，為了鐳啊，對啊，到尾你兜儕這肥頭大頸啊，對啊，無身體好好啊，哈？無身大大隻，一身力啊，到尾毋會做事啊，去咬人死了，去咬鬼了，乜都偷人个桶了。你仰般又好佮算極比啊？雖然算極這一身病吧，恁樣輸算極啊，𠊎無騙你。算極一身病咧，算極還會心累啊，這無下粒人啊，對啊。𠊎姊妹乜講巧啊，kawan，𠊎老弟澳洲乜有，𠊎兩隻阿姊台灣啊，對啊，還有隻老妹台灣啊，一隻老妹在澳洲啊。一隻老妹在馬交啊，在馬交啊。𠊎姊妹咧，少少出格啊，kawan。𠊎往擺𠊎落雨隻，𠊎無𠊎姊咧，𠊎死啦！你知29日以後，你轉幾多十條無？Tapi𠊎算極啊咧，還做事啊，還做翻譯啊，掃地上工，朝晨頭正轉啊，每日上工啊。算極會發渴啊，這會休息啊，這一隻月係一日同兩日，最多兩日啊，毋識超過三日啊。隻月啊，最多係兩日啊。成下一隻月做full啦。自家想一陣啊，這自家一日無落，這會扣幾百千啊。你兩日無落，這會扣半條啊，一個啥樣啊？自家會恁渴恁渴，這自家爬落去做啊。Gaji berapa bang sebulan 10個條啊，工錢全花翻譯。講到你兜懶尸人，這會就贏算極。輸算極輸手啊，𠊎敢敢講毋怕。算極呢，一身病吧呢，七起病吧呢，算極還把藥包吧你做事啊。你兜儕肥頭大頸身體雄雄啊，tapi毋曉去做事啊。著著著啊，像𠊎陳雲輝了啊，像𠊎陳雲輝醫生有麼意思？係無啊？𠊎希望呢，𠊎話咧懶尸人咧，話佢曉轉性啊，做到video，仰氣佢啊咧，仰氣佢啊。Supaya咧，佢曉學勤，曉學勤啊咧，𠊎話咧懶尸人咧，駁佢話勤來咧，曉尋工作做啊，毋會分人家看衰啊，曉出頭天啊。Malah佢講佢愛打算極，愛尋算極咯，你愛打算極，愛尋算極，你做你尋，𠊎會毋會驚啦，𠊎毋會驚。算極話你咧，愛你好電機，駁你兜懶尸人咧，曉出頭天啊，毋會分人家看衰啊。你懶尸人啊咧，有麼人毋看衰啊？10隻企出來咧，有九隻看衰你啊。Kalau講你無做事咧，食啊飽著著著下，係啥毋看衰你呢？10隻企出來咧，有九隻看衰你啊！看到你會驚死啊啦，看到你會走死啊啦。呀！𠊎做到video咧，𠊎希望咧，懶尸人咧，曉轉勤啊，聽𠊎video咧，曉學勤啊，毋會分人看衰，毋會分人驚，希望佢會有个masa depan過好。Malah你講你愛打算極，愛尋算極，你愛尋算極，愛打算極，你做你打算極，會毋會走人啊？你兜咧完全咧輸算極啊，算極藥包吧來做事啊！你兜好受好過咧，身體健康啊咧，無身閒閒咧，無容易做事啊！你無人你咧，你兜懶尸人咧，無人人家看衰你啊！你分人家看衰咧，你單儕人分人家看衰啊！對啊。Tapi雖然𠊎算極咧，一身病吧呢，把藥包去做事咧，tapi咧無人看衰𠊎算極啊。因為𠊎算極啊咧，一隻月做工錢咧10個條啊，做到有日無夜，𠊎每日都上工啊。雖然𠊎會把藥包去做事，tapi𠊎berusaha semangat啊。對啊，到尾你兜好手好腳毋會去做樣啊，像陳雲輝樣啊。你無去做事，你山頭肚走鬼走麼个啦，山頭肚走真是走麼个。你偷人个送了樣啊，會笑你無你？你無尋到事來做啊？Supaya咧，人家咧，你毋會分人家看衰，supaya你毋會分人家驚，supaya咧，你曉出頭天啊。對啊，你知分人家看衰啊，幾多辛苦無，kawan？啊，你分人驚，該分人驚啊，你去打電分人，係來使咁十年。啊，像你陳雲輝啊，你也別朋友最好个。你去打電个，幫有200千啊，幫借來幫。你乜會無个了，算个，看可分你帶做球了啊！當然，懶尸人啊咧，毋曉做事，麼个做事情曉做得無麼儕就把你咧，人家最驚啊，毋係講人驚，鬼看到還驚啊！𠊎做到video咧，教把咧懶尸人啊咧，𠊎咧，心裡咧懶尸人啊，希望咧懶尸人咧曉轉向啊，曉去做事啊，希望佢麼儕就把個招啦，毋會分人家看衰，supaya佢曉做事人啊。你罵啦，你都懶尸人講愛打算佢啊，你買啥來打算佢啊？𠊎分你打，係講你真正恁惡恁會打佢啊！Tapi你打𠊎咧，你有個聲勢啊！你tetap有聲勢啊！有無騙你？對啊，算佢啊咧，做翻譯啊咧，算佢啊，每步也咧，佮請你佮幫你，就係個別人啊！你打𠊎毋可能咧，咧幫你啊，都請你啊咧，佢無佮𠊎行啊！你一定樣个啊，cuma𠊎算佢等个毋會殺个啊！你都懶尸人咧，係講話毋成啊咧！你都無講愛打算佢啊，算佢咧，你最少愛感謝多多算佢咧，算佢曉話你啊，幫你做成人來啊，無分人驚啊！𠊎做𠊎人生真啊，你看𠊎做啦，𠊎每日來教你啊，連𠊎做朝晨啊咧，朝晨頭啊咧，七樣啊，kalau夜晡時咧都三樣。啊，六樣，二四六係六粒。Kalau夜晡頭咧都三樣。𠊎無食了藥咧，比如講一日無食了，𠊎人咧就出去哦。兩日無食了就會死哦。𠊎減了藥咧，一隻月一條啊，kawan。毋怕講你知，敢講你知嘛？一隻月一條啊，每一日減啊。𠊎咧藥啊，講咧，才把到𠊎死哦。因為𠊎咧出去病咧無醫啊。呀，你知𠊎醫了多年來無？𠊎食了藥食了幾多年了啊？呀，這藥咧都還無治容易啊，治容易咧，supaya咧自家蠻凶，自家還曉行上行下，cuma行毋遠。係講你無食到真正會死，該人真正會出去出死啊！𠊎講你知kawan，呀，毋係講𠊎算佢咧人是非，人話人，𠊎愛你兜懶尸人變啊！分人看衰kawan最痛苦啊！對啊，分人看衰最痛苦啊！因為食了算佢了，係分人家看衰个人，makanya算佢了，平把恁呢，錯擺把藥包去做事啊！𠊎毋會分人看衰哦。𠊎做到𠊎死也無了。𠊎先樣講，啊，你無藥啦，𠊎無講空𠊎啦，無講特登𠊎出你看啊呢。𠊎真正𠊎把藥包包死人講。朝晨頭係六粒，夜晡頭係三粒。𠊎無食了一日，𠊎就出去。𠊎藥類一隻月一條。你兜懶尸人啊，聽真真啊！對啊，今仔算佢啊，講你知啊，算佢个身份仰般啊，算佢个痛苦咧仰般啊，你都毋知kan，算佢無法，你都毋知。Tapi𠊎咧，tetap berusaha semangat啊，tetap每日上工啊。啊，像今𠊎立了啦，加𠊎洗涼啊。𠊎肚屎毋會飢，𠊎毋會食飯，𠊎肚屎飢毋會食滴飯，𠊎上去睡目。啊，𠊎睡到5點，5點𠊎䟘。啊，䟘身𠊎攝攝𠊎去做事，無必去到𠊎做事啊。韶早晨6點零轉，6點到屋下5點半轉，啊，上啊5點轉，上5點半轉，轉到屋下6點。啊，6點轉來食咖啡薄煙啊，立立下，該日都發發下，該洗涼睡目啊。這樣啊，kawan𠊎日子。Makanya𠊎講𠊎日子啊，點無有special了。無像佢兜樣出去尞，出去行，出去尋朋友家坐尞，出去打發無。每日這樣啊，𠊎日子這樣過啊，每日這樣過啊。又無搞Facebook啊？你兜這懶尸人，這聽人真，這毋係算計得人惱啊！實梗算計个人，這算計毋會得人惱。算計啊，這罵你兜懶尸人，這做video這罵你兜罵你兜這，希望你兜儕曉轉向啊！曉轉向這，曉去尋兜事來做，毋會分人家看衰，毋會分人家講。希望你兜个masa lalu這，masa depan這過好，對啊，masa depan過好，毋會分人家看衰。呀，啊，自家會有鐳這，又包紅包分人家愛這，哈？恁樣做人幾多靚啦，kawan，cerah，本身真正cerah。雖然呢，自家翹了，asal自家去，去呢做了，有一日呢，自家會賺到。係講你翹啊，毋會去做了，你幾生先會賺到。該財神爺呢，看到你呢，還驚啊，還毋曉跈你啊。𠊎問你啊，有sejarah無呢？財神爺在話看下翹死人。你既有鐳啊，你既有財啊。你看該人既有鐳係既有鐳啊。人既翹佢就緊翹啊，人既懶尸，佢最驚財神爺最惱个人，最驚个人，就係大懶尸牯啊。對啊。財神爺最惱个就係懶尸人啊。該財神爺講啊，𠊎跈著你啊，𠊎毋係財神爺，𠊎變烏龜變啊啦。你相信無啊？財神爺都愛看鐳啊，到若媽你都無鐳啊，財神爺跈著你變烏龜啊。毋係講變烏龜，變大妖精啊。變大妖精啊。你兜懶尸人啊，這手腳好好，這洗啊洗啦。𠊎問你，你點動啊腳底，𠊎毋怕敢敢嫌你啊。𠊎約叫大包啊，𠊎問你，無𠊎出，該日就𠊎出，𠊎約叫大包。一隻月叫呢。算佢叫白叫嘛了，還博數哩啊。唐俊俊，你佮𠊎嘴講話算佢了。𠊎大哥，你讓𠊎咧，𠊎問你，達到你不拍鳥你。所以你往去不拍了哦，你差不多你定愛拍了。Tapi𠊎老實講啦，教下咯。算佢你袂為你咯，𠊎袂為你。算佢你袂驚分人打，𠊎袂驚。算佢你袂驚分人尋，𠊎袂驚啊。每年人算佢毋會驚啊啦。算佢毋會驚嘛，年年。啥了阿哥講个啊，𠊎死了吂埋人樣啊。𠊎仰般會驚人打，驚人尋，𠊎死了吂埋啊。𠊎緊想啊了，𠊎算佢个，𠊎算佢樣个身體啊了，本就無意思啊。你來尋𠊎，𠊎佮你哭啊，你請𠊎一儕徛，佢多歲貼𠊎頓愛啊。因為𠊎笑了，𠊎包你隻病了，又恁辛苦啊。對啊。𠊎會死落去了，去過別隻alam，去過別隻alam啊了，siapa tahu𠊎運个alam歇到了，過快樂，過歡喜，過毋會讓𠊎病。你就算佢袂驚死啊，你發電機啊，今啊你可以徛，你買啥最惱𠊎了，你可以徛，徛兩支刀來啊，插𠊎水貼，輪貼啊，插个水貼，antara一隻死隻生，𠊎都佮你貼啊，𠊎無講過𠊎。啊。𠊎算佢了往擺都pasrah你啦，pasrah了pasrah你啦，𠊎袂驚你。Apalagi你siluman你ancam𠊎。行遠啲了。該晡日了，每年人了，𠊎會angkat了該張伯咩到背。實緊个咩若是非啊，kawan。𠊎算佢了，雖然𠊎算佢了，𠊎suka oji pala你了，tapi了𠊎tidak setuju啊。對啊。張伯咩該了恁樣刁人啊。對啊，恁樣欺負人啊，𠊎毋suka啊。仰般講到𠊎會愛angkat了到背，𠊎毋suka，𠊎毋歡喜啊，懂無？你有得忒過分啊，刁人了，刁落泥尾肚啊。對啊。每隻人comment都毋做得啊，就係來分你喊佢道歉啊，就係來分你尋佢喊佢佮你道歉啊，emangnya你買啥？你來尋真个，看真个有佮你道歉無？真个會佮你道歉咩？吂个當道歉無，把開你啊，把徛向擺你啊。你啊，這十分欺負人。對啊。你十分刁人啊，刁到落泥尾肚啊。你笑了，你毋會分人comment了，毋會分人kritik了，你無live啊。毋好做konten啊。還講你毋會分人kritik啊。Emangnya你買啥，你放低啊，無分人kritik到啊，就係上人無尋人啊。就來分你喊，喊佢佮你道歉啊。對啊，就係喊佢佮你道歉了，啊，無道歉你就會失禮佢哦。啊，你尋算佢，喊算佢佮你道歉，你看，看算佢佮你道歉無？𠊎下背肚了尋到啊，尋个angkat了到背了，尋到人了寄信分𠊎了。Ceritanya Stanley佢佮你賣貨，仰般仰般个啊。Cuma了，𠊎啊，𠊎angkat到背了，𠊎毋會講人个Stanley啊。𠊎毋會打人个飯碗頭啊，𠊎講你知，因為算佢兜頭擺咧有个做生理个人啊，賣online个人啊。張伯咩該下人咧算佢毋會打別人碗啊。係講算佢兜愛打別人碗咧，佢兜基本个事咧，你佮人買東西咧，𠊎可以來本來咧，演出分佢兜看啊，佢兜學𠊎知係麼係麼啊。呀，𠊎毋會打人飯碗頭啊，因為咧𠊎毋會angkat人飯碗頭啊。𠊎个topic咧，𠊎毋會angkat人飯碗頭个topic啊。𠊎angkat你欺負人啊。呀。𠊎還愛angkat你欺負人啊，毋做得啊，自家做人啊，你毋好樣啊。佢kritik你，你毋承認，你老從Facebook肚裡罵佢都好啊。Ngapa你个屋尋人樣live你小女人，就會佮你道歉無？無佮你道歉，你就會死咧。喲，你做人嘛哪好樣？呀？你做人嘛哪好樣啊？啊？你看該隻阿哥佢在該邊live你尋佢啊？你啊，你阿哥佢在該。還有个番婆人，番婆人都去live呢，照个面照呢，別道歉嘛。你就樣做人啊，這就好無呢。你去照人面呢，你去看人个樣看啊，人个樣看樣般行路啊，靚無啊？你个樣看做分人家的，分眾人看到靚無人樣看啊。𠊎無還行，𠊎還無發到恁深哦，等𠊎發深个，知道了。連人飯碗必須，人飯碗頭必啦，𠊎無愛，𠊎打別人飯碗頭都無啦，𠊎無愛。𠊎還愛angkat了topic了，你了。七分欺負人啊！你做麼个有个客家人啊？自家客家人啊，毋好樣欺負人啊！你live，人家comment哦，你就無聽，你罵佢啊呀，langsung live都罵佢啊，當你blokir，blokir佢呀。你無想到佢問个小李佢樣live你了，live佢樣小李佢還未佮你道歉嘛，無佮你道歉，你就會失禮佢啊。做人無樣啊，你毋好七分壞心思過頭啊！你無努力呢，你世界上个你最惡个人。呀，你無努力，你世界上你最惡个人啊！你都曉講你佢會一山有山高，你知一山有山高，當然你會識啊，包廂人呢，屋尋人啊！你都曉講一山有山高，當然你會識啊，包廂人呢，屋尋人啊！呀。你無欺負个lemah人啊！你當真你無欺負个lemah人啊，做麼个？呀，你對上佢啊呀！你靠，你佮lemah人呢，毋係對手。該隻阿哥呢，毋係講佢ง่人喎，毋係講佢癲痴人喎。佢毋會聽你啊，佢毋會聽你癲痴嘛，咧，因為咧佢做頭路个人啊。做頭路个老師咧，佮咧阿伯阿蘭个老師咧，毋一樣啊。呀。佢毋會聽你啊，佢想你咧，佢做生理啊，佢聽你來咧，佢驚搞壞个生理。呀，做頭路个人咧，佢老師佢IQ好咧，佢嘛哪會聽你啊？佢聽你啊，仰live啊，仰拍鳥你？啊，佢生理佢毋使做啊？佢乜會驚搞壞个生理了，係無啊？會真痛个生理。佢嘛哪會聽你啊？佢乜坐間門，毋會聽你，等你本背嗶嗶嗶嗶，係無啊？你吂尋無个真正愛聽你啊，等你尋無个真正愛聽你咧，你都知重慶了，都知重慶哦你。你那呢，自家做人了無拍殺个lemah个人啊？係講你真正惡啊咧，你尋無个惡啊，尋無你个對方啊，你愛尋無你个對方啊。你無尋个，你無意尋無个lemah人來欺負啊。無尋个意lemah人來欺負啊。你尋个惡个人啊。像那𠊎搞台灣人咧啊，𠊎罵了台灣人咧啊，𠊎罵落去啊，佢回𠊎咧毋夠惡，毋夠惡𠊎還毋會啊。因為咧，𠊎毋會再講佢了啊，佮毋係𠊎對手，佮自家都摎老虎啊，掉若媽佢摎𠊎大山樣啊。自家仰般罵佢，仰般譴佢咧，佢回你咧，用優秀優秀，用笑笑啊。自家曉罵佢講毋曉啊。對啊。這老虎咬大山鳥，這老虎輸啊，毋係大山鳥輸啊，老虎輸啊。因為這个老虎毋會咬佢，佢知知个毋係佢對手啊。啊？𠊎想吵咧，𠊎尋个惡惡个，𠊎老實講个問你。陳雲輝這班𠊎對咧，𠊎對啊。像个阿叻樣咧，个台灣阿叻𠊎毋愛kawan。自家仰般惡佢啊，你阿媽佢做video發，該樣笑笑啊。樣笑笑把吊算佢兜黏望起來，兜啊把送𠊎上飛機了啊，送𠊎上火車，用个內力，用个內功去送了樣啊。你阿媽像該你曉對佢，毋曉kawan。自家看到啊就生氣啊，對啊，自家對目笑。𠊎乜做條video啊，大山鳥个，毋係在咩老虎个，毋會，毋會哦。𠊎尋个惡啊，蛇頭妖怪啊！𠊎最suka个蛇頭妖怪，一氣會食人个呢，啊，𠊎suka。天意陳雲輝，𠊎盡suka。呢，一氣會食人个。過了張伯咩雞，𠊎最suka个，𠊎最suka惡个人，𠊎而家惡个。你正喊咩哦？正喊到咩掉啊，了媽个kawan。念个了媽了媽，剛剛想吵𠊎妹，像个阿班親kawan啊。𠊎該吵𠊎毋愛。該樣真毋真，硬毋硬，又分該吵。講話愛死毋死，愛生毋生樣个，揼揼地地樣个啊。毋得好啦，該吵啊，你阿媽，係無啦？啊，自家愛敢啊，尋个惡个，真正惡个啊。生了夠靚夠強个咧，一日騎馬里多个，剛剛最suka个。因為𠊎人這个會欺負了媽人啊，該你這个了媽你欺負佢，大哉毋得好啦。係無啦？像你張伯咩个咧，你都識啊，保證个了媽了媽人啊。毋會騙你个咧，你尋人啊，你不要尋佢。呀，sialan langsung來分你尋佢啊。來分你尋佢樣啊。你愛啊咧，你對个惡啊，把你強啊，對𠊎算計樣咧。對𠊎算計啊，啊，到對蛇頭妖怪。啊，到對陳雲輝，陳雲輝分你尋了，拿陳雲輝說啊。陳雲輝，𠊎對陳雲輝咧，分張伯咩个尋了啊，牙齒話个面咧，出到幾班大啊。把第二咧，陳雲輝毋夠惡啊，毋夠惡。你點个張伯咩个一下尋咧个面咧，出到幾班大啊。出到幾班大啊！𠊎都知你陳雲輝你毋夠惡，你還要向我上台灣啊？ 該佢尋啥啦？佢尋六六。 呀。 你到時講，該六六，佢尋六六，尋六六。 該六六你少叫惡啊？該六六幾百，該六六電擊人啊，最強搞人呢。啊，像𠊎个狗來跑二郎啊，langsung打啊，撩前腳尖站前啊，功夫出前啊。个狗來跑啦，聽唔聽个狗來跑啊？ Bubu, lu makan itu? 佢尋𠊎啊，在我爸屋啊，該咩打前啊，撩前站前啊，麼个也目鏡包啊啦，打前靠前啊。啊，不要像你陳雲輝樣，你過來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 ，你恁敢你過來，你恁敢你過來，你恁敢你過來，幾擺啊！該毋係相吵kawan，該毋係相打啊！該喊到𠊎驚你，你驚𠊎，𠊎驚你，你驚𠊎，自家所在驚啊，自家毋敢過啊！你阿媽你尋出來驚𠊎問，你个大棍啊，你毋係頂个大棍，你去驚我，你挷啊來問你啊！你阿媽你所細貨都相對啊，你過來，你過來，你過來了，你惡欸，你惡你毋好過來啊！𠊎講你惡你打𠊎，你過來了。你先講你打𠊎，你過來了，大雞掰个袂想打，大嘴嚇死人啊！呢？大嘴嚇死人啊！想打你就來想打啊，你自家講一點機會呢？哈？像𠊎爸就係擔了啊，等下來𠊎鐵棍來，開無家門攞鐵棍了。幾擺啊，就鐵棍分人攞出去天光咯，街路大咯。呀，真正簡單个人想打，為是來鐵棍啊？頭下過多好累啊！等你撿下鐵棍來，幾擺天光咯，該為是打啦，街路大咯。哈？鐵棍來你啊，搏了，你先搏𠊎啊！你看𠊎老你無？你無先搏𠊎，𠊎按𠊎咯，𠊎先搏你。幾擺你定𠊎隻鐵棍，你無分啊！𠊎無騙你啊！這，鐵棍拉出來，kawan，你先搏𠊎了啊，你無先搏𠊎啊，看麼樣，你無搏𠊎，看麼樣。屌你媽，你尿酸个，你拉手頂酸个鐵棍啊！𠊎最驚你醫院都會睡到啊，毋係醫院都會睡到，鼻血管會睡到啊！我問你，毋係幾擺鐵棍攞出來，人先搏啊！係講𠊎咧，𠊎鐵棍攞出來，𠊎就來問你，搏死問你啊！心想一下來，前日講呢，自家無想个了。無想到會落暗間，過了無想到會驚死哦。因為𠊎心想一來，等𠊎無心會準啊，一心會準啊。你問你一心準啊？你還買搏，你仰會考試死啊，會搏死死啊？阿伯个𠊎有仰个病咧，把藥包把到死个咧，𠊎有講無驚死哦，kawan。你毋係喊𠊎搏你，𠊎都搏你哦，阿三你來尋𠊎啊，呀。阿三你來尋𠊎，你毋係喊𠊎先搏你啦，𠊎都先搏你，毋對錯你，𠊎驚我罵你，到你會痛啊，來問你啊，該痛了正愛打算啊，呀，痛了正愛打算啊。𠊎痛了你，𠊎就𠊎驚咯，毋驚𠊎哪種痛，𠊎單單痛痛死，你自家都死啊，啊？係講𠊎就𠊎驚𠊎咯，毋驚你啦。你定𠊎，𠊎管𠊎會無事管行呢，你擺徛馬里多，你擺貼呀。係講𠊎袂驚咯，毋驚咧，𠊎貼𠊎單儕貼貼死，對吧？自家窮啊死啊。未無安了，未毋使盼咯。各儕買各儕，係無呐？毋對啊，將麼个𠊎有開个保費，佢毋識念過𠊎，毋識。有一隻得个名哦，算佢不帶家裡呢，佢還要費个會無樣噴老費啊，會無噴老費。Jadi𠊎像𠊎對佢心想有個過了，𠊎有個像毋罵佢。樣般哦，自家咧壓人壓熱情啊咧，自家壓人壓情咧，自家壓咧，自家壓袂過个。Jadi𠊎像𠊎壓佢咧，佢欺負咧，欺負咧，个人咧，𠊎像𠊎壓過了。佢欺負個lemah人咧，因為咧𠊎燒過了，該本𠊎真正燒个問題。𠊎最開頭咧看該條video咧，佢罵个老人做無解啊。啊，該𠊎都可以燒哦，可以燒个emosi哦，𠊎做人成个emosi哦。第二條video咧，𠊎看佢找你尋該隻阿哥个咧，該阿哥咪跈佢咧，做頭路咧。啊，該天啊咧，𠊎emosi都管下了哦。𠊎歇手奶哦，了毋得哦。該轉去咧，𠊎就放佢，放佢捉，𠊎喊佢尋𠊎，𠊎就燒哦。做麼个今下過了講，自家燒過了啊。Jadi𠊎像𠊎毋罵佢哦。佢有個毋跈自家咧。佢毋跈自家，毋係講佢驚我自家了呀。也mungkin佢看自家，恁樣个心想佢毋跈自家。啊，𠊎無anggap佢驚𠊎講，𠊎無，𠊎毋識anggap佢驚𠊎。𠊎還也anggap佢咧，佢毋跈𠊎。呀，𠊎像𠊎壓過了，燒過了咧，𠊎毋會念佢名哦，毋會念佢名哦。Tapi咧，係講你犯傷人个，無尋人，犯掉咧，orang lemah咧，犯欺負咧lemah人，𠊎有犯法哦，問你哦，啊，係講你無尋人咧，無欺負lemah人咧，𠊎毋會搭上你哦。Asal無辦法再看到那樣啦。𠊎係搏佢尋𠊎，𠊎老實講，𠊎盡搏佢尋𠊎。𠊎心想這來問你，別說𠊎做事咧，較工人啊，較小工啊呢，像𠊎兜儕講小工，較插工啊，插工乜講小工咯，較小工不發達，𠊎問你，毋敢徛頭啊，照徛啊。佢兜講啊，算結樣啊，做翻譯師，毋好得咯，毋好得失咯，較小工哦。較小工啊，講呢，你一順个咧，佢一干事。你今日順个咧，佢今日干事啊，jadi佢毋會驚人啊。自家咧做隻工頭啊咧，自家做隻翻譯咧，翻譯咧。今日𠊎係算到做翻譯个，做工頭啊。𠊎摎中國人咧，單儕帶工人做了啊，坐來看哦。今日自家做隻翻譯，做隻工頭啊咧，自家無得个事，毋得个事，得个事做毋出kawan。你乜知个識人做事，半做半了啊。佢敢呢，改哪改半个點鐘，你敢坐2個點鐘啊？呀，無麼有做，半做半了，你自己做1點鐘，你自己坐1點鐘。自己做半個點鐘，你敢坐2個點鐘啊？係講咧，你毋得个啥，你个事咧做毋出。像今日咧，你咧，你事咧，你禮拜日咧，你做到無hasil啦咧，無hasil，毋夠target啊咧，中國人係毋係尋工人啊，佢尋你哇。佢毋會知啊，佢係知你帶个工人啊，做出無事啊，無hasil啊，佢係尋你哇。該你啊咧，做事轉啊咧，佢問你做得會斷啊，自家講佢做得會斷啊，毋夠target咧。佢兜罵你罵你，聽我講吹水啊。Memang佢無開除你，tapi佢吊晒你，吊聽我講吹水啊。Jadi咧，自家咧做隻工頭啊咧，愛tegas啊。自家咧愛搣个工人咧驚自家。Supaya咧，佢做事咧，毋會seenaknya。呀。𠊎老實講哦，係講你工人咧，坐那樣打發咧，叫大工人坐你食咖啡咧，保證都毋會做事咧，𠊎去同佢做客咯。𠊎langsung開嘴啊，少做可以咧，你莫聽𠊎啊。少做可以咧，𠊎毋會看你面啊。你莫聽𠊎了啊，因為咧，𠊎毋會帶樣个工人啊。係𠊎人都tegas咯，𠊎langsung直接个面前講。Tegas，做人了愛tegas講，自家做事啊。做出無事咧，中國人尋你，毋係尋工人啊，尋自家，尋佢頭啊，罵佢頭啊。自家嘛那愛教俺，每日也做事全分中國人罵，每日做事全分中國人罵，𠊎tetap毋會啦。係無啦？中國人尋𠊎咧，𠊎tetap尋你啊。因為𠊎若atasan啊，咧𠊎atasan有啊，𠊎分𠊎atasan吊咧，𠊎應該吊你啊。今日𠊎問你啊，𠊎分你工錢咧，分恁大，你帶工人啊？你這個工人啊，你叫你帶20隻工人啊？該20隻工人咧，一日个工錢你知幾多條來辦無啊？幾多條來辦無啊？一日啊？過了咧，還吂落你个工錢啊？算啊，落你个工錢啊，落了幾多條啊？Tapi你做出來事咧，無一滴啊，無一斷啊。𠊎分你恁大工錢咧，喊你帶工人咧，你做出樣个事啊？你就用該無用啊？自家會掉牙齒哦，各位。𠊎請你來做事咧，𠊎毋係請你來帶工人坐了，佢講啊。𠊎分你恁大工錢咧，你無做出事分𠊎啊？你𠊎仰般个，佢問𠊎啊。自家會應佢，各位？有會應佢啊？啊？𠊎分你工錢分到恁大咧，分到無用个。你仰帶工人事做出分𠊎啊？你知無啊？你帶20隻工人咧，包你工錢啊，一日幾多條來辦啊？你做出來事係麼事？你做出來有个target，个麼target啊？你做得會斷分𠊎看个。自家會掉拍掉个。中國人掉你啊，你有落腦个啊，無落腦个佢無掉晒你。呀。佢也罵你啊，你句句有落腦啊。你無做salah，佢無罵你，到佢也掉你啊，少少，少少有落腦啊。𠊎分你工錢分恁大咧，喊你帶工人做事，你再做出來事分𠊎看。𠊎分你恁大工錢有麼用？啊，佢問你啊，你仰般應？啊？哦，工人話毋聽。你工頭个工人話毋聽。你仰般帶工人？佢問你个哪？你paling-paling好應，哦，該工人毋聽講，話毋聽。佢問你个哪，你仰般做工頭啊？你仰般帶工人啊？仰般你帶工人會毋會聽你話啊？你工頭咯。啊？你只有每隻用，但你可以愛我這個，翻換過個，你做麼工頭，仰般帶工人啊？到尾个工人甚至毋會聽你話啊？每啊，每隻用，但你講个啲換過，開除个啲，呀，小販換過，自家會應佢，有會應佢kawan。Makanya咧，自家帶工人咧，自家tegas啊kawan。到你驚死啊咧，你無做工頭，徛腳坐啊啫。𠊎做了年零啦， Maksud麼个聲勢過啊？毋知麼个聲勢。工人啊，講你咧，𠊎个車呢，撞到佢袂近呢。𠊎無飛機啊，出去食飯啊，咧，條件嘛，上面个大多係狗，多係車，博人食咖啡啊。剛剛食飽飯轉咧，𠊎無飛機啊，點佢遠遠咧，遠遠他𠊎無飛機來咧，走到皮泡呢，三天走到空路，騎腳車，快來。Tapi剛剛毋會罵佢啦，𠊎毋會插手佢啦，𠊎無想看啦。Yang penting𠊎个車，你無車來打發咯，老啊，落了頭前去，那個，該改啦，該改打春的話，叫大擺。𠊎毋會啦。OK，今𠊎出去食飯啦，你做你个料。𠊎食飯，該毋會叫最久半個點鐘，好無啦？𠊎出去食餐飯，該最久半個點鐘啊。啊，𠊎半個點鐘，乜分你个車个打得到先。剛剛食飯轉咧，𠊎無飛機來，遠遠去聽，𠊎無飛上啊，走皮片啊。老你做个哦，騎電動走个哦，走皮片，上面走空路啊，上面騎腳車拐錢。工人無做salah，大家無罵佢。自家做事做salah，應該分人家調查。𠊎講你知，𠊎講啊，𠊎袂使請罵工人。𠊎講咧，你無做錯咧，𠊎識罵你無啊，識講你無啊，識罵你無，毋識kan。但𠊎罵你罵你咧，你識做錯啊。Sebaliknya，𠊎有个𠊎講啊，𠊎做錯了，正會分中國人罵；𠊎無做錯了，中國人可能罵𠊎啊。呢，但𠊎帶你做事了，中國人先認𠊎啊，佢無認你，對無？𠊎袂得，你兜才會做出無事了，中國人先尋𠊎啊，佢無尋你，對無？Jadi咧，𠊎希望咧kerjasamanya，𠊎講啊。希望你會曉kerjasama。你愛尞，愛食咖啡可以。今仔日10儕，你兩儕食咖啡，你做你食咖啡博人。啊，該八儕還該空來拐來。哈？啊，該你食到咖啡博人，你還分兩隻上來博人食咖啡。哈？該你食到博人，你還分半个兩隻上來，恁樣正𠊎講啊，你愛休息了輪流啊。意思gantian啊，兩儕兩儕。毋好一去上面坐呢，叫大家食咖啡講啊。呀，做出無事啊！你食咖啡可以，你兩儕兩儕，係無啦？啊，你兩儕食咖啡，博人，你做你博啊，食咖啡，一杯咖啡，博條煙啊，好了，還做了。該半个兩隻上來，博條煙，食咖啡。啊，該就食博好了，也就分半个兩隻人。𠊎老師最好啊，𠊎打理工人啊，打理都好啊。這樣安排佢啊。你乜知个十年kawan，毋做事咧，佢毋食飯啊，上個月請幾多呢？𠊎講你知kawan咧，你乜講，𠊎講中國人，你有個錢人講啊。你阿媽你都印尼人樣啊？食飯咧，毋做事，毋上工啊，佢無食飯啊。也開工做事咧，佢食飯，額額飯包。對啊，你都印尼人會恁樣樣啊？𠊎都講佢知啊。𠊎講頭家，𠊎講啊，佢食飯毋樣般。呀，既然你帶工人就食五儕，兩儕兩儕食，OK，你食飯，你兩儕先食。你兩儕食飽，還做。哈，啊，該兩儕上來食飯，食飽，還分半個兩儕食。意思係佢輪流啊，OK。也係叫路樣哦，錯樣哦，你講个背啊。也你个中國人咧，三年聽恁樣講啊，三年聽樣啊。你食飯可以，兩儕兩儕，先樣啊，正愛講啊。啊，𠊎帶工人乜樣，哦，你食飯，OK，毋樣般，兩儕兩儕，你無三年開飯包食飯哦，三年坐你食飯啊，樣都毋曉哦，也無人做事啊，樣毋曉哦。你食飯可以，食咖啡可以，兩儕兩儕，輪流，gantian啊。你兩儕食飽你還，該兩隻上來食，你兩隻食飽又分還。連个中國人恁高興樣啊，毋係中國人會激死麼你啊？屌你媽，你到印尼，我一下食飯夠開講樣啊！當咪頭先吂上工之時啊，你啊，該開會之時開好會啊，你啊，今晚又上工，當咪佢會食飽，毋會食飯啊，毋會開个飯包食飯，食飽飯正去做事嘛。你阿媽腳坐壓到嘛，吂就過來啊，佢先食飯嘛。食飯嘛慢到會死个，食飽飯你搏條煙你樣，哎，應該時間被通宵，樣般做事樣啊，𠊎都教佢。係哦，佢聽人講。自家做麼个kawan咧，用腦屎啊，kawan毋係用力啊。係講怪哪都用力咯，就你媽你用腦屎想个，該係無人怪。𠊎講你這kawan呢，自家帶工人啊，自家都行腦屎哇。工人啊，都愛出力啊，都愛自家都行路啊。你兜分明啊講，你兜，𠊎想你兜曉想啊，曉知啦吼。你做隻頭啊，你老實想，就都喊工人做啊。你無喊工人有老實想哦，就若媽若咪鬼奶啊，還咪牽來想，若咪徛佢角色樣想啊。想哦，台灣公司會無鬼辦啊腳做。你毋會想哦，台灣公司啊，係無啦？自家工頭，工頭咧行老實啊，想樣般做咧，也你工人出力來講的。無自家頭家請你請啊，都未在那，自家尿想啊，該樣尿跳啊，佛落都在手快啊。係無啦？小組你無做工頭你啊，你下該佛落徛腳做，你徛了慘啊，該怪係無啦？呀，𠊎條件條件嘛，才幾十年，還未幾百年，未恁樣个樣呢。你有做講，工頭咧都行老實哇，自家咧工頭咧在公司咧行老實啊，工人都出力啊。你都毋喊工人出老實哦，就若媽徛佢腳坐樣想，該會想聽講哦，一下腳坐無改哦。對，班下無工頭，這樣啊，教官。工頭啊，咧用老實想啊，工人都用力啊，樣般講哦，工頭个工錢會恁大，係無啦？該出力个工錢會高些啊。把那個工頭五六三代當牽來看，坐來看。到尾个工錢會大過𠊎，把那个徛腳坐𠊎出力啊。Seharusnya𠊎徛腳坐𠊎出力，𠊎工錢過大咯。係無啦？來，把那你坐來看，𠊎做啥工錢過大啊？Berarti講頭家人个壓力咯。到尾个火車來看，𠊎工錢過大啦。哈？到尾个徛腳坐過有過，過有位置个工錢過細。你無想到个坐來看你做个事行老實哇？雖然佢無徛腳坐，但無出力咧，tapi佢出老實啊。出老實去想啊，咧想樣般做啊。Tapi你到啥間還要曉出力，係無啦？毋係每樣東西咧用力去做啊，教官。呀，你無老實想過，你曉做無啦？呀，啊，自家都bagian想啊啦，工人都bagian做啊。你無想哦，就若媽徛腳坐過有位置啊，你坐來看你工錢過大哦。呀，𠊎出老實又過頭𠊎去啊。該做啥啦是𠊎定調，𠊎想出來啊。你都徛腳坐是毋會定嘛哇？我叫𠊎樣改，𠊎乜樣改，係無啦？你愛罵乜罵佢哦。Tetap罵自家咯，自家想出來咯。佢較毋知麼个東西，佢還要出力。係無啦？啊，樣般講哦，工頭過大工錢，這樣个原因哦，教官。Jadi你無緊來講咧，無緊樣想啊。若媽徛腳坐過有位置啊，tapi坐來看个工錢大過啊。佢係用老實話，教官，佢用老實做啊，你用力去做啊。呢，佢會喊你改啊，咧，毋係樣改，你樣改啊。Salah，係佢定嘛話，佢想出來，老實想出來話，你還要出力話，你無salah話。這樣話，教官，你到啥毋知做事，對你兩个煩你知。算計命啊，人啊，教官，你無算計，你看算計罵人咧，所以計電子人哦。算計老實毋了好个人啊。對啊，算計有什麼啊，ijazah咧，算計做總統啊，你電子。對啊。你看𠊎識啊，包恁樣做肥料，罵爛死人，罵爛死人啊！你受𠊎錢得人惱啊！𠊎愛這爛死人學勤啊！𠊎罵佢這希望佢曉做事，毋會分人看衰，呀！啊，希望佢masa depan過cerah，毋會分人看衰，希望佢曉做成人來，呀，曉做出真正一隻男子人來啊！對啊，毋會像陳雲輝樣啊！你看該陳雲輝離車裡被接到老硬紙拍啊！該陳雲輝好搞啊，你媽个反別啊，搞啊！一去了接你來歇啊，你該離車裡被接到燒了。你媽定一前夫啊，那像一下退了5米得遠啊！無selamat，陳雲輝。𠊎乜講呢，該離車裡个父母啊，佢會愛陳雲輝，真正个問你。天意啊，搞啊，樣般還無天意咧，這下無天意啊。Takdir Tuhan啊。會可能啊，這運勢咧，運勢離車裡咧，欠無去載啊，啊，你勢慢。你就錯講，𠊎係就錯。𠊎係就錯啊。Jadi啊，運勢咧，離車裡咧，欠無陳雲輝載啊。Jadi佢啊，離車咧，還陳雲輝。驚𠊎問你啊，陳雲輝有麼个好騎啊？你陳雲輝呢，𠊎問你呢，你自家買啊？真个人啊，你又愛陳雲輝？你就愛講啊？𠊎問你係啥愛陳雲輝啊？你舉手哪？你愛陳雲輝呢，你comment一。Sana有cari supir無？Supir咧，該本日有尋著pickup車个載，載這兜pickup車細pickup仔啊，載咧alat-alat做事咧，載solar有，載電有了，過載个做事lapangan愛用到个。Cuma今下落人落了。Supir工錢啊，細个𠊎問你，3條半啊。一隻月3條半啊，無包食啊，有包睡啊，supir啊。恁細工錢kawan，除了做傳話了，除了做傳話了，無有工錢大了。對啊，supir啊，該本日落了人啊，落人落了，落个叫阿貴啊。一隻月3條半，有包睡無包食，一日8號錢。該工錢無有大啊，kawan，除了翻譯啊，都無了，kalau翻譯一隻月10個條，過了還有bonus了。該bonus啊，包pulsa鐳撈手落去了8條。該bonus就8條。最大了，這翻譯啊，工錢啊，無了，無有再大了。係講中國人啊，一隻月都30。中國人个工錢呢，一日咧1條啊。一日1條啊。中國人个工錢啊，一日1條。一隻月30條。啊，𠊎講你聽。係講中國人个工錢10個條，佢mana愛來這做，佢無中國人做。係無啊？佢無中國做，佢ngapain做到印尼恁樣來做？有時个工錢過大，該乜想講去台灣做啦，自家去台灣做工錢乜過大咯。係無啊？啊，去日本做工錢乜過大啊，中國人怎樣啊？今下你講中國人一隻月做10個條，佢mana愛，佢無中國人做，佢中國人做lebih啊。Lebih 10個條，佢mana愛呢？你都怎樣講？像𠊎真正乜功夫啊，kawan。你mungkin想想个天意係麼个啊？對啊。該李切你無曉愛陳雲輝啊，陳雲輝咧，有你貪佢買，有買好貪个問你个呐。OK，感謝你info-nya iya。你去按个陳雲輝，你貪佢買啊？陳雲輝有買一個好處啊，分人貪。你愛陳雲輝咧，好落佢買啊？最近你被捉呀，你被捉血捉到了，老啊，老啊硬氣吧，𠊎問你，今日清風咧，也開5米得人啊。該李切你被捉到了，骨手裡青啊。該時陳雲輝大方便咧，一隻月可以討5厘鐳啊，你跌忒。討1厘毋會多咧，討1厘2條都好啊，一隻月咧討5厘10條啊，kawan。你台灣做事一隻月了鐳，毋係講𠊎毋識台灣做。呀，像這班番婆人咧，台灣做咧，个工錢最大咧2萬零盾啊，2萬6、2萬7、2萬8，有个3萬。係講工廠度，工廠度做咧17000、19000、18000，工廠度做啊。你識看妹仔做bangunan哦？台灣啊，台灣會多番婆人做bangunan啊，砍simen啊，打simen過油了咧，佢盡強个問你啊，上磚。啊，你識看番婆人做simen工無啊？台灣會多啊，做个apartemen啊，上磚啊，遐打simen過油啊，砍simen啊，撈simen啊，會多啊。愛自家印尼咧正少啊，𠊎就印尼有个有就嘛恁少。這印尼有个有咧，妹仔咧做bangunan有个有恁少啊就。台灣會多个問你，今日會閒啊，就你砍simen也砍兩條啊。𠊎就你都來自己恁輸佢啊。台灣啊咧，10隻企出來咧，懶尸个咧，才會一隻。10隻企啊出咧，才會一隻懶尸人啊。係講自家印尼人咧，100隻企啊出咧，有80隻懶尸啊，該20隻樣企呢啊。你想，爭人哦，爭人啦，kawan。台灣个番婆人會自然可以做simen啊，工啊，上磚啊，砍simen啊。印尼有啊，你識你咯？有啊，tapi恁少。Makanya咧，印尼人咧，100隻企出來咧，該近个咧，先會20隻，該80隻爛死。爭人啦，kawan。啊，tetap爭人啦。啊，自家咧，乜，像啊爛死人咧，𠊎也希望你學勤哦呀。啊，學勤哦，莫分佢看衰。呀，你愛想人家个masa depan啊。仰般算計會敢講咧，爛死人無masa depan啊，爛死人啊，會走咧masa depan。爛死人無masa depan。佢masa depan啊，會哪？細細人好做，會有masa depan？你細啊，樣好做啊？著上著下，你masa depan無？毋會講交番婆，毋會再看到也會驚死啊！𠊎問你啊，該你兜儕做妹仔愛無啊？交爛死人啊！食啊飽，著上著下，毋會做事啊！你愛無？做若老公你愛無啊？像𠊎陳雲輝啊，係使愛交陳雲輝啊，擎手，係使愛交陳雲輝咧，得一啊！𠊎看有幾多隻得一个，係使愛交陳雲輝啊，得一。你直接，係使交陳雲輝啦，你直接來。有啦，kawan，𠊎今來無kawan，因為咧，𠊎咧，愛洗涼，愛食飯，愛睡目啊。像今𠊎kawan咧，𠊎洗涼，洗涼愛食飯，食忒飯愛睡目啊。𠊎睡到該，𠊎4點半，4點9个時，4點10个時，𠊎䟘來。𠊎䟘好啊，啊，該5點零咧，5點零咧，𠊎衫褲著好咧，鞋揇帶落去咧，無fit佢啊，著咧，𠊎去做事咯。啊，該小朝晨咧，𠊎樣轉。這樣啊，kawan，𠊎日子這樣過了。有啦，kawan，𠊎今來，kawan，𠊎好啦，kawan，𠊎洗涼睡目。食飯毋食飯，𠊎毋知哦，𠊎這洗涼睡目，驚𠊎無轉食哦。算算佢有心哦，kawan，做事轉好好來啲，還來佮你兜儕打發，佮你兜儕講古。呀，有啦，kawan，𠊎今來，kawan呀，𠊎愛洗涼睡目。呀，啊，因為該𠊎愛做事，所以𠊎愛做事。呀，感謝多多，大自家朋友呀。恁有心看𠊎live呀，salam sehat semuanya呀。希望大自家平安大吉呀，身體健康呀。